আঁর নবীর নবুয়তর চোগে বেইন দেইক্যি। হায়াতুন নবী হদ্দে উম্মত, আঁর উম্মত অলে যেত্তে আখেরি জমানার উম্মত অল 15ওয়ান হাজ যেত্তে গরিবো, মাইয়াফুয়া অইলে মরত অইলে, মনে গরিবা দে কিয়ামতর আলামত ইতারা দেইক্যি। ঠিক কিনা মাতো না? 15ওয়ান হাম যেত্তে গরিবো শুধু দেখিবো, দোনো হাম ইন গইল্লে বালা মুসিবত দুনিয়াত আইবো না ন আইবো? তইলে এন্ডিক্কা নবীয়ে হইয়ে দে 15ওয়ান হাম আঁর উম্মতে গরিলে মুসিবত আইবো, গজব আইবো আল্লার পক্ষত্তু, হাম ইন তইলে বালা ন। এন্ডিক্কা যে হাম ইন গরন্নান বালা ন, এন্ডিক্কা 15ওয়া হাম যদি আঁর উম্মত গরে, মুসিবত আইবো, এলাকাত আইবো, সমাজত আইবো, উপজেলাত আইবো, জেলাত আইবো, দেশত আইবো। কেয়া বাঁচি থাইকতো ন। এত্ত এত্তর মুসিবত আইবো দে আঁর উম্মত 15ওয়ান হাজ গইল্লে, ইনই কিয়ামতর আলামত। তে 15ওয়ান ইন হইবেল্লা হাদিস উগ্গা হওয়া ন ফরিবো? অইছে কিনা মাতো কা? ইন কি কি? আল্লামা আবু ঈসা তিরমিজি কামিল ডিপার্টমেন্টত ইবার কিতাব ফরায়, সিহা সিত্তার অন্যতম কিতাব। আল জামিউ তিরমিজি, আল জামিউ লিত্তিরমিজি। ইমাম তিরমিজির লিখিত কিতাব জামে তিরমিজির ভিতরে হাদিস আছে, মেশকাতর ভিতরে নিম্ন তবকার হাদিসর কিতাব, এডেও হাদিস ইবা আছে। এক্কার ফরে বেগ্গুনে ফরন, عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله، বড় গরি ফরন, صلى الله عليه وسلم، إذا اتخذ الفيء دولا। আহা, অ ভাই অল, আঁর নবী এরশাদ ফরমার, যেত্তে মানুষ অলে গনিমতর মালরে দৌলতর নানি হাই ফেলাইবো, ঠিক কিনা মাতো না বা? এনে হাই ফেলাইবো ভাগ যোগ গরি। যেত্তে আঁর উম্মত অলে গনিমতর মাল যেত্তে হাই ফেলাইবো, নিজর অট্টালিকা সম্পদর মতো হাই ফেলাইবো, অত অত হাই ফেলাইবো। এক্কান মনে গরিবেন দে কিয়ামত হাছে অইয়ে দে, গজব আসমানত্তু নাজেল অর, ঠিক কিনা মাতো না বা? এক্কান, والأمانة مغنما। গনিমতর আবার ফাই উদ্দে গনিমতর মাঝে হদিন পার্থক্য আছে, কেন যাই দে আবার। ما معنى الفيء والغنيمة؟ অ ভাই অল, ইয়ান গনিমতর মাল হাই ফেলার যে মনে হন। আরেক্কান অইলদে আমানতর জিনিস, গনিমত যুদ্ধর ময়দানত কাফের অলত্তু ফাইলে যেন হাই ফেলা। আমানত দিয়ে দে জিনিস যেত্তে আমানত খেয়ানত গরি হাই ফেলার, গনিমত মনে গরি হাই ফেলার। আঁর ভাই বিদেশত যারগই অথবা আঁর চাচি, আঁর বইনে বড় বাড়িত যার। অ বইন, তোঁয়ার আঁত্তু ভালো আল মিলে নাই, তোঁয়ার বাড়ি বিল্ডিং, তোঁয়াত্তু ড্রয়িং কি আছে, ওয়ারড্রোব আছে, আলমিরা আছে, আঁত্তু ব্যাংকত অ্যাকাউন্ট নাই, 10,000 কোটি আঁত্তু জমা আছে, তোঁয়ারে দিলাম। আঁর ঘরর মাঝে সওয়াত্ত মুরগি আছে, অনেক রাইক্কা বড় তাই পর্যন্ত। ইবা এক্কা গেইয়ের আল্লাহ সরত গরি শীতকালে এ সওয়া বউ জোয়ারা শীত পড়ে হাই ফেলাই। অইছে কিনা মাতো কা? এইরকম আছে না রে, এক্কা মাতো না বা। ইয়া কুড়া গোল আইন্নের বেলা তা কুড়া ইয়া ফারুন নিয়ার দেখাই ফেলার দে। কালাল হনো পরিচয় নাই। যত ঠান্ডা পরের হদ্দে লাতা কুড়া ইবা খা ফরি বিতারিবে। এরকম আছে না নাই, মাতো না? কুড়া ফালিন নিয়ার দে বউত ফারার মাঝি, এই কুড়া খাই ফেলার দে বউত মানুষ আছে না নাই? তইলে নিজেও খার, ফোয়াছারও খাবার, জামাইরও খাবার। হায়রে, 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 হায়রে। অ ভাই অল, 2 নম্বর অইলদে আমানতর জিনিস গনিমত মনে গরি খাই ফেলাইবো, হউয়ান অই দুইয়ান। ইন বেন কিয়ামতর আলামত, ইন গইল্লে মানুষ ধ্বংস অইবো, মুসিবত আইবো জবিনত ঘরত। 2 নম্বর অইলদে জকাতরে ট্যাক্স মনে গরিবো। জকাত দিয়া বললে কি লাইবো? বাড়ি। ইতা তো বছরর মাথার মাঝে হিসাব গরি গরি এনে লাখ 2,500 টিয়া ধরে দি ফেলা ফরের। ঠিক কিনা মাতো না? টিয়া জমা যেত্তে আছে, তো ইতা তো লাখ 2,500 গরি জকাতর টিয়া দিয়া ফরে না ন ফরে? স্বর্ণর হিসাব, রুপার হিসাব গরি জকাত দন ফরের। এই জকাত দিয়া ফরে দিয়া বাড়ি লাগের। ইতা জকাত ইয়ানরে দিয়া ফরদ্দে বাড়ি লাগের। ইতা হদ্দে খোদায় আঁরারে হন্ডিক্কা ট্যাক্স বোয়াইয়ে দে। নাউজুবিল্লাহ হঅ না। কেয়ামতর আগদি বউত শিল্পপতি, বউত কোটিপতি, বউত জাগার মালিক, দৌলতর মালিক, শিপর মালিক জকাতরে ট্যাক্স মনে গরিবো। অথচ আল্লার কোরআনে হদ্দে, হাদিসে হদ্দে, জকাত ইয়ান অইলদে গরিব গুইন্যা ফকির মিসকিন অলর হক। وفي أموالهم حق السائل والمحروم। ধনী অলর, গরিব অলর, তোয়ানগর অলর ফইসার ভিতরে, মালর ভিতর গরিব অলর হক আছে নে নাই? তা আছে বলি তার ফোয়র মাছ চুরি গরি খার নি বেগ্গুনে, তোরা আঁর হক আছে নিগ্গা ফারিবেন না? নিগ্গা ন ফারিবেন। ইতাত্তু যেদুন জকাতর টিঁয়া দিয়া ফরে, যেদুন জকাত ফরজ অইয়ে, ইসলামর ফাঁচ্চুয়া টুনি, بني الإسلام على خمس, ইসলামর খুঁড়ি অইলদে ফাঁচ্চুয়া। 1 নম্বর কালিমা ইমান, 2 নম্বর নামাজ, রোজা, হজ, জাকাত, 5 নম্বর খুঁড়ির নাম অইলদে জকাত। দ্বীন ইসলাম টিকি থাইবো দে নামাজ ফইল্লে, রোজা রাইলে নইবো, জকাত দঅন ফরিবো। নামাজর মাঝে ফইল্লার কাতারত থাকে, নামাজর মাঝে ফইল্লার কাতারত থাকে, রোজা রাকে, নামাজ ফরে, কিন্তু জকাত দিতো হইলে একটিও ন দে। ঠিক কিনা মাতো না? হন্ডিক্কা দে দে? জকাত আইস্যে দে 10 লাখ টিঁয়া অথবা 5 লাখ টিঁয়া। ইবা জকাত দে দে বরুম সারা রাস্তার মাথাত যাইয়েনে 2000 টিঁয়া। ইতা উগ্গা ফান উদ্দো হাইন্নার দে বাজি, কি হাইন্নার দে? তুই ফইরে ইয়ে হর দুড়াইন কি জকাত দিলি? 10,000 গরি সরকাররে ইয়ান দি বিল গইল্লি, আর 10,000 টিঁয়া হন্দি সুরহা রাস্তার মাথা গইল্লি, আর 10,000 টিঁয়া মাজার গেট গইল্লি, আর 10,000 টিঁয়া সদর দির ফারক গইল্লি, আর 10,000 টিঁয়া মেম্বার দোয়ান ইয়ান দি গইল্লি, বউনে তো 50 টিঁয়া তো নঅর, তুই হন্দি দে আঁরা উগ্গা ফানও ন ফাই, ঠিক কিনা মাতো না? বিড়ি হাইবেল্লা ফইয্যন্ত উগ্গা টিঁয়া ন ফাই, উডা বউত বুড়া অলে গালালি গরের দে আছে না নাই? ইন হন্ডিক্কা জকাত দিলি? অ ভাইয়ল, জকাত দিলে নিজর সম্পদ বাড়ে নে হমে? কে মাতো না বা? আর জকাত ইবা আরবি শব্দ, ইবার এক্কান অর্থ অইলদে النمو, বৃদ্ধি পাওয়া, অথবা الطهارة, পবিত্রতা হওয়া, পবিত্র হওয়া, পবিত্র করা। জকাত দিলে অনর আসল মাল ফাক অই যাইবো। জকাত দিলে অনর সম্পদ দ্বিগুণ আল্লাহ বাড়াই দিবো। জকাতর মূল মানি অইলদে বৃদ্ধি পাওয়া, বাড়ি যনগই। আল্লাহ হদ্দে জকাত দিলে বন্দা তোর মাল বাড়িবো, বন্দায় হদ্দে আঁর মাল হমিবো। তইলে আল্লার হতা লই বন্দার হতা লই কলিশন অইয়ে না ন অয়? আঁরা খোদার গান ন মানির, বন্দার গান মানির দে, নাউজুবিল্লাহ। এক্কা ডঁর গরি হঅ না। তইলে জকাত দিলে সম্পদ বাড়ে। সুতরাং জকাত দিতে রাজি আছন না? এসে কিনা মাতাকা আছে, রাজি আছন না বা? ফরজ অইলে ভালা আলেমর লই দেহা গরি, শৌকি সাব হুজুরর লই দেহা গরি, বারোখান জমহুরিয়াত হুজুরর লই দেহা গরি, জকাত দি ফেলাইবান। ফুজ্জি অলর জকাতর টিঁয়া ন হাইবান, গরিব অলর হক। ভাইয়ল বন্ধু, কিয়ামতর আগদি জকাত দিয়া ফইল্লে তাত্তুন কুটি কুটি টিঁয়া, ঠিকভাবে জকাত আদায় ন গরিবো। জকাত দিয়া ফইল্লে ইতা মনে গরিবো দে ইয়ান ট্যাক্স দঅন ফরেদ্দে। কি দিয়া ফরেদ্দে? সরকারি জাগা জমিনত যেন ট্যাক্স দে, ইয়ে ইতা মনে গরিবো দে কি? আঁই গরিবরে টিঁয়া দিদ্দে, জকাতর টিঁয়া ট্যাক্স দিদ্দে আল্লাহ, ট্যাক্স বইয়ে দে আল্লাহ। নাউজুবিল্লাহ হঅ না। অ ভাইয়ল, এন্ডিক্কা ট্যাক্স দিয়া ফরেদ্দে ইয়ান যেত্তে মনে গরিবো, মনে গরিবান দে কিয়ামতর আরেক্কান আলামত দেহা দিয়ে। ইয়া হউয়ান ইয়ে? তিন্নান। 4 নম্বর অইলদে মানুষ অলে ফুজ্জি অলরে এলমে দ্বীনর তালিম দিতো ন। لغير الدين, ফুজ্জি অলরে শিখাইবো দে ধর্মীয় জ্ঞান, দ্বীন ইসলামর জ্ঞান বিদ্যা তারে শিখাইতো ন। মানুষ অল দ্বীন ধর্মত্তুন ফিরি যাইবো, বেয়াদবি মাফ গরিবান। মনে রাইবান দে স্কুলত ফরন, কলেজত ফরন, অনর ফোয়ারে হড়ে ফরন, ইউনিভার্সিটিত ফরন, আমি গালি দেব না। কিন্ডারগার্ডেনত ফরন, দুনিয়ার বিদ্যা যিন আছে, দুনিয়ার যদি লেখাপড়া বাংলা, ইংরেজি, অন্যান্য সাবজেক্ট যিন আছে, ইন লইয়েনে অনর ফোয়ায়ে কি গরিত ফারিবো? দুনিয়ার সমস্যা সলভ গরিত ফারিবো। দুনিয়ার বিদ্যা যিন আছে, ইনে ফেট ভরি খাইত ফারিবো, চলিত ফারিবো, অভাব ন থাইবো। ঠিক কিনা মাতো না? ফন্না ফরি ডিসি অইত ফারিবান, ফন্না ফরি ওসি অইত ফারিবান, ফন্না ফরিয়েনে ম্যাজিস্ট্রেট অইত ফারিবান, ফন্না ফরি জজ অইত ফারিবান, পিয়ন অইত ফারিবান, সেনাবাহিনী, বিজিবি, র‍্যাব অইত ফারিবান, মেম্বার অইত ফারিবান, চেয়ারম্যান অইত ফারিবান। কিন্তু এই লেখাফরাই অনরে কিছুদিনর লাই কি গইল্লো, দুনিয়াত আরাম দিলো, কিন্তু অনরে গাইড গরিত ফাইত্তো ন। ঠিক কিনা মাতো না বা? অনরে দুনিয়াত আখেরাতত কামিয়াব অইবাল্লাই যে বিদ্যায় অনরে গাইড গরিবো, কন্ট্রোল গরিবো, এই বিদ্যার নাম অইলদে এলমে দ্বীন। এর নাম অইলদে কি? এলমে। আবার ইন দেক্কা ফানি ইন দেখাইবার লাইন না? কাপ ভরি ন আনে, ইন্দি এক্কা গরম ফানি দইলাম দে। ন আনো, ফাল্লা ফেলাসি বে। আইন্নে না, ইন্দি এক্কা ঢালি দিয়ন না ভাই। এই হুজুরর গলাও খাই ফেলাই ফেলাই, ভরিয়ে দে, তোর রাতিয়ে দখন নি। কাপ দুরূদ শরীফ পড়ো। روز ببلا مجھے سرکار مدینہ، مدت سے میرا دل ہی طلبگار مدینہ۔ روز ببلا لو مجھے سرکار مدینہ، مدت سے میرا دل ہے طلبگار مدینہ۔ ভাই ও বন্ধু, কি বুঝাইতো চাইলাম? মানুষ অলে জকাতরে কি মনে গরিবো? মাতো না, ট্যাক্স মনে গরিবো দে। কিয়ামতর আলামত আরেক্কান দেহা গিয়ে। হবান ইয়া? তিন্নান ন ফাল্লার, এক্কান। এক, দুই, তিন্নান। ইতারা চালাক আছে, বাজি বুলি যে উল্টা আর কি। অল ধরিও না, আবার ফজর মাই সাত জন দুই আরে গাড়ি কিন্তু। হবান ইয়া? তিন্নান। কিয়ামতর ছোড ছোড আলামত হইতে বউত হইতে আর কি, মাফাতে 15 আগে হই। তিন্নান গেল, 4 নম্বর। ও 4 নম্বর হই ফেলাই তো। 4 নম্বর অইলদে মানুষ অলে এলমে দ্বীন ফোয়ালরে তালিম ন দিবো। ফোয়াছারে যে তালিম দিলে, যে বিদ্যা ফোয়ারে শিক্ষা দিলে খোদা রসুল চিনিবো, শরীয়ত চিনিবো, তরিকত চিনিবো, হাকিকত চিনিবো, মারফত চিনিবো, মা বাপ কি জিনিস চিনিবো, খোদা রসুল চিনিবো, ইবাদত বন্দেগি গরিবো। আল্লাহ নারাজ অদে এন্ডিক্কা হাম ন গরিবো, যে বিদ্যা অর্জন গইল্লে। আল্লাহ রসুল নারাজ অদে এন্ডিক্কা হাম ন গরিবো, কদম ন বাড়াইবো শরীয়তর বাইরে এক কদম। এন্ডিক্কা বিদ্যা অর্জন ন গরি ফোয়ালরে তালিম ন দি, ফোয়ালরে দুনিয়াবি জ্ঞান দিবো দে কিয়ামতর আগে, ঠিক কিনা মাতন না? এতল্লা বেয়াদবি মাফ গরিবেন, এন এন মা বাপ আছে দে, ফোয়া ইবা চালাক অদ্দে, 3-4 বছর গিয়ে 6 বছর অদ্দে অইতে লই, ফোয়ারে ফাটাই দিয়ে দে স্কুলত, কিন্ডারগার্টেনত, কিন্তু তারে ফাটন আছিল দে ফইল্লা মক্তব সুন্নি নুরানি। ঠিক কিনা? ইতে মাদ্রাসাত যাই কোরআন শরীফ 30 ফারা শেষ গরিবো। হাফেজ ন অইলেও কোরআন, আল্লাহর কোরআন মুসলমানর ফোয়া হিসাবে ফরিবো। 2 নম্বরর মাঝে কি গরিবো? মা বাপ কি জিনিস হাদিস শরীফ শিখিবো। সুন্নি নুরানির মাঝে যাইয়ে নাম পাবে, এব্বে ন ফারিলেও 60-70 গো হাদিস মুখস্থ গরিবো। সুদ খাইলে কি অপরাধ, ঘুষ খাইলে কি অপরাধ, এতিমর মাল খাইলে কি অপরাধ, নিয়ত ঠিক ন গইল্লে কি অপরাধ, কি ক্ষতি অইবো। এ জাতীয় 60-70 গো হাদিস মাদ্রাসার মাঝে উস্তাদ অলে শিখাইবো গুরা ফোয়ারে। ফোয়া ইবা মাদ্রাসাত্তুন গুরা থাইতে লেহাফরা যিন গরিবো, ইন যদি সিনাত গাঁথি লয় দে, এবার অনর ফোয়ারে ডাক্তার বানন গই, অনর ফোয়ারে ইঞ্জিনিয়ার বানন গই। ফোয়া ইবা জজ অইলে জজ কোর্টত বইয়েনে বুড়া মা বাফরে যেত্তে দেইবো। আর কে তো উকিল অলে কি হর? জজ সাহেব। বুড়া মিক্কা মানুষ উগ্গা আইস্যে, চুল টুল ফাগি গিয়ে, লঙ্গির কোনাক্কান আঁডুর নিচেদ্দি গরি আরেক্কান ঠ্যাঙর তালুয়ার নিচেদ্দি, ও মা কি না মাতাকা। পায়ের মধ্যে কাদা দেখা যায়, কাদা মানে ফুটের, ইতারে তো কাদা হর, কি দেখা যার? ফুট। এলোমেলো চুল, আতর মাঝে ফুট দেখা যার। আইয়েনে কুড়র গুরা তার হালা সোনা হডে ফুছার লর। হালা সোনা হইবে জজ সাব। ম্যাজিস্ট্রেট ন মাতে কা? ও বাফ আদর গরি গুরা তাই দি কি ডাকিল দুয়া? আঁর খালা সোনা হইয়ে দুয়া। ও কোর্টত যাইয়েনে ইয়ান হর কিল্লাই, ও বাফে গাই গরু উগ্গা ফাইল্লে দে। ও দইব আইয়ে দা, বাফর রুহ ন যাদ্দে, মার রুহ ন যাদ্দে, আঁর ফোয়া জজ অইয়ে বলে, টিউন অইয়ে বলে এক্কা। যাইয়েনে কক্সবাজার, চিটাং যাইয়েনে এক্কা কোর্টর মাঝে আঁর ফোয়ারে দইয়ান দিয়ে গই। এ বুড়া মা বাফ, তরকারি বেচি বেচি ফোয়ারে জজ বানাইয়ে দে। ফোয়া ইবা যদি ছোড থাইতে মাদ্রাসাত ফরিয়ে দই, মা বাফ কি জিনিস চিন্নে। ফোয়া ইবা জজ অইলো, ইতা দুয়া তিন্নো হাদিস শরীফ যে ক্লাস 3 4-ত মুখস্থ গরিল। অবু কেডে হইয়ে দে, سخط الرب في سخط الوالدين، ورضا الرب في رضا الوالدين। মা বাফ রাজি অইলে খোদা রাজি। যে ফোয়ার উঅর মা বাফ নারাজ, ইতার উঅর আঁর খোদা নারাজ। অবু আরো ফরিগে দে, قال رسول الله, বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ما من ولد بار, উগ্গা নেককার ফোয়া যদি, আঁর নবী এরশাদ ফরমার, মেশকাতত আছে, উগ্গা নেককার ফোয়া যদি বুড়া মা বাফর চেয়ারারে যদি রহমতর নজরে যদি ডেইলি একবার চাইয়ে দয়, আল্লাহ বলে, إلا كتب الله له حجة مبرورة أي مقبولة। আল্লাহ ফোয়া ইবারে এক্কান কবুল হজর সোয়াব দান গরিবো। সাহাবায়ে কেরাম অকলে ফুছার গরের, রসুল, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, একবার চাইলে যদি এক্কান কবুল হজর সোয়াব ফোয়া যা দয়, বুড়া মা বাফর ইক্কা যদি ডেইলি 100 বার চাইলে কেন অইবো? আঁর নবী হদ্দে 100 বার চাইলে 100খান হজর সোয়াব। এই গুরা থাইতে ফরিগে দে হাদিস শরীফ। জজ অইলো, ম্যাজিস্ট্রেট অইলো, উকিল অইলো, ঠিক কিনা মাতো না? মন্ত্রী অইলে ইবা চেয়ারত লামিবো নে ন লামিবো? হবু আঁরে হুজুরে মাদ্রাসাত ফরাইল দি, মা বাফর চেয়ারা যন মানি, ঠিক কিনা? হজর সোয়াব। মা বাফ কি সোয়াব? হজর সোয়াব। হউগ্গা মাইনষর চেয়ারা চাইলে এবাদত চোগর জুতি বাড়ে। আল্লামা শিহাবুদ্দিন কলিউবি কলিউবি শরীফত লেইক্কে, এত্তু এক্কান অইলদে মা বাফর চেয়ারা চাইলে ফুজি অলর চোগর দৃষ্টি বাড়ে। ভাইঅল বন্ধুঅল, ফোয়া যেত্তে জজ অইয়ে, বাফ আইস্যে নে ন আইয়ে? ইয়া 11টা বাজে, কোর্টর মাঝে কি চলের? বিচার। আসামি ইন্দি থিয়া গরাইয়ে, ইন্দিও উকিল ফুরাইয়া 20-30 জন, ইন্দিও উকিল ফুরাইয়া 20-30 জন। চেয়ারর মাঝে জজ বইস্যে নে ন বইয়ে? উন্দি আইয়েনে বাফে বলে ডাক মারে দে, হালা সোনা, এই ন ফিরর কেরে উডা? আমা কি হঅর না ন হঅর? তো ইতারা তো উত্তরবঙ্গর বিভিন্ন জাগার, ইবার ভাষা কি বুঝের নে? দে আঞ্চলিক ভাষার মাঝে বুড়া মানুষ উগ্গা সারর ইক্কা চাইছে, হালা সোনা, হালা, ইবার নাম তো কি জজ আব্দুর রহিম অথবা জজ আব্দুর রশিদ হন এক্কান আছে তো। তে ইবারে বউনে সার গরে, ইবারে হালা সোনা এনে গরি উল্লার তো বুড়া ইবা হরিয়ে হর ফল নেই। আহা, দেখতে ফল না নি লাগতো। তে মাইনষে উকিল অলে হদ্দে, বারবার ইবা চেয়ারার উঅরে, তে বারর মাঝে যাইনে বিচার গইল্লে মত্তর সমস্যা ন না? তেনগরি ডাক মারি দিবো, হন বিচার গরি নের। জজ বলে চেয়ারত বই, এনগরি যেত্তে দেইক্যে, ইয়ার ফর এক্সাম্পল বুঝাই দি জিনিস, এনগরি যেত্তে চোগে দেইক্যে, দেখে দে উকিল উগ্গুয়ে, "এ পাগলটাকে বের করে দাও", হঅর না ন হঅর? চাই এডে ডাকরা পাগল বুলি হদ্দে উকিল উগ্গুয়া। কারণ ইবা তো ন জানে হডিয়ার মানে এডে আবুল তাবুল হতা হঅর, ডিস্টার্ব অর। আতর মাঝে দই এক্কান দেহা যার, আতর মাঝে কেজি 2 কেজি দুধ দেহা যার, আবার দেহা দে হদিন, ঘরর হদিন ফুইশাক দেহা যার। ওই সাকিনা মাথা কা, মায়ে বাঁধি বাঁধি দিয়ে দে দুইয়ান দুইয়ান। অবুক আতিক্কা দেইক্যে জজে বলে মাইরগে বকা হারে, উকিলরে। "কাকে আপনি পাগল ডাকছেন? উনি কে চিনেন?" "জি স্যার, জি স্যার, জি স্যার।" হঅর না ন হঅর? ইতো জজর আতত ন বাজ, ইতার মত আইস্যে দে না। এডে যা তা হতা কইলে এডে উকিলাতি গরিত ফারিবো না। হালি অইতে ইবার বাইর দে, এডে আর কোর্টর মাঝে হনো নুয়াইয়ে ফান। তুঁই অন্য মিক্কা যও গই। এন ন হঅ বাবা। ডরে সারসার গরের বলে। ইতে আস্তে গরি গরি কি? যশে যেত্তে দেইক্যে বাফর চেয়ারা, জাগার মাঝে মুঙন্নানি গলি গিয়ই। চোগর ফানি বাইর অইয়ে, বাফরে, তুই কেনে গেরামত্তু বড় শঅরত্তুন, তুই কেনে মুরুব ছড়াত্তুন এডে আলি? তুই তো রাস্তাঘাট ন চিনস, তুই তো গাড়ি রাস্তা বার অইত ন ফারস। এক্সিডেন্ট অইলে কি গইত্তি? আঁই বাফ হরে ডাইক্যুম? অ বাফ, তোর হাঁদর উঅর বড় অই, তোর হাঁদর উঅর চরগি জীবন হাডাই ফেলাইয়স, আঁই পুতরে ফন্না ফরাইয়স। গুরা থাইতে মাদ্রাসাত ফাটালি দে। মা বাফ কি জিনিস নাই যশ অইলো, বাংলা, ইংরেজি, অঙ্ক বেইন ফইল্লো। আঁই রসুলর উগ্গা হাদিস শিক্কিলাম। হুজুর আঁরে ক্লাস 3 4-ত মাদ্রাসাত ফরাইয়ে দে। মা বাফর চেয়ারা চাইলে হজর সওয়াব বুলি হইয়ে দে। আজিয়া আঁর চেয়ারা এক্কা এক্কা ন ফিরাইয়ুম। কোর্টর বোর্ডে কেদ্দুর শেষ আঁই আইয়ির। চেয়ারত্তুন লামিয়েনে বাফরে বুকত বেড়াই লই আজবুরা কাঁদি। অ বাফ, তুই এক্কা গরি আঁর চেয়ারত এক্কা বরকত লইলে 2 মিনিট বস। বাফে হদ্দে, ন পুত, আঁই ন বইস্যুম, এডে আঁত্তু ডর লাগে, বইন্নের কি? বুড়া মানুষ তো খুদা, বসছে না। তবে আঁই ন বইস্যুম। আঁই ঘরত যাইঙ্গি, ঘরত যাইঙ্গি, দিন লত্তর মাদি বেড়াইয়ে দে। ফুয়ারে এডো দের চুমা। এডো দের ইন্দি চুমা, খালা সোনা তুই গম আছস না? ফুয়ারে বুকত ধরি কাঁদের। এ যশ চেয়ারত বইয়েরে বিচার গরিবার সুযোগ আর ন ফার। আজি আঁর বাফ কেনে গেরামত্তুন আইয়েনে আঁরে গইল্লো। আঁই পুতর হক আদায় গরিবার লাইগ্যে দে। এন্ডিক্কা মা বাফরে যারা জুলুম গরের, আজিয়া বিদেশত যাইয়েনে কোটি কোটি টিঁয়া গনের। আঁই বউত বড় মার্চেন্ট অই গিয়ি, আর মা বাফ ন লারার। বুড়া মা বাফরে গেরামত ভাঙ্গা ঘরর ভিতর রাখি টাউনর মাঝে ফ্ল্যাট বাসা লই, বউ ফোয়া লই মজার মজার হার। আপেল আনিলেও হার, টুরি টুরি মুসাম্বি আনিলেও হার। আরো বাদ দি হদ্দে আলহামদুলিল্লাহ, আল্লাহ আঁরে বউত খাবার। তুই হদ্দে বউ ফোয়া লই মা বাফরে দিয়স নি? ঠিক কিনা মাতো না বা? ভাইঅল বন্ধুঅল, মা বাফ বউত বড় নিয়ামত। ماں خوش رہے تو رہے خوش خدا، مجھ کو دعا دے ماں، او ماں، مجھ کو دعا دے ماں۔ ہو سامنے روز کی جالی، وہ دن وہ مہینہ آ جائے، یا قلب مدینے جا پہنچے، یا دل میں مدینہ آ جائے۔ ভাইঅল বন্ধুঅল, ফুজ্জি অলরে এলমে দ্বীনর তালিম ন দি, দুনিয়াবি বিদ্যার জ্ঞান শিক্ষা দঅন, ঠিক কিনা মাতো না? দুনিয়াবি জ্ঞানর তালিম দঅন, এলমে দ্বীনর বাদ দি, দ্বীন ধর্মর লেহাফরা বাদ দি, ফুজ্জি অলরে শুধু দুনিয়াবি বিদ্যা দঅন, ইয়ানও কিয়ামতর আলামত। দুনিয়ার মাঝে মুসিবত আত থাইবো, বলা মুসিবত আত থাইবো। তইলে বলা মুসিবত ন আইবো দে হঁত্তে? ফুজ্জি অলরে দুনিয়াবি শিক্ষা, চলিবাল্লাই, ব্যবসা বাণিজ্য গরিবাল্লাই জ্ঞান যিন দরকার, চাকরি বাকরি গরিবাল্লাই, ইন গরিবার আগদি ধর্মীয় শিক্ষা দঅন্নান ফরজ। طلب العلم فريضة على كل مسلم। প্রত্যেক মুসলমান নর নারীর উঅর ধর্মীয় জ্ঞান অর্জন গরন্নান ফরজ। ঠিক কিনা মাতো না বান ভাই? ফোয়া অলরে মাদ্রাসাত ফরাইবেন না? মাতন না কা, রাজি আছন? আত তুলি হন চাবা। ফইল্যা মাদ্রাসাত দিতে রাজি আছন তো? নিজর ফোয়া ফরাই নিলে নাতি দিবেন, ঝিয়র নাতি, ফুতর নাতি, ভাইফুত বাজ্জি অইলে উগ্গা মাদ্রাসাত দিতে রাজি আছন না ভাই? অবা, মাদ্রাসাত ফোয়া ফইল্যি, যাতা মাদ্রাসাত দিলে ন অইবো, সুন্নি মাদ্রাসাত দঅন ফরিবো। এই তিতাডরে হডে, এই আহলে সুন্নত ওয়াল জামাতর মতাদর্শর উঅর যে মাদ্রাসা, যে মাদ্রাসাত ফরি ফোয়ায়ে 4 দিন্না ফাতিয়া ন দে, 40 দিন্না ন দে, বছরে ন দে। আল্লাহর ওলির মাজার জিয়ারতত গেলে মানা গরে। মা বাফর কবর জিয়ারত গইত্তে গেলে জিয়ারত কিল্লা গরের ইবা, যিন এবাদত গইল্লে কবরর তলে গিয়ে তুই আবার ফাটাইলে যাইবো নাকি? এই কদিন দিক্কা ফন্না ফরে লাভ নাই। ঠিক কিনা মাতো না? সালাতু সালাম দিলে শিরিকর ফতোয়া দে। নবীরে এক্কা গরি তাজিমান, তকরিমান, একরামান, সম্মানার্থে সালাম দিলে বেদাতর ফতোয়া দে। জানাজার ফরে তলকিন দিলে কবরর মাঝে বেদাতর ফতোয়া দে। মাইয়্যতল্লা দোয়া গইল্লে ফতোয়া দে। নামাজর ফরে দোয়া গইল্লে বেদাতর ফতোয়া দে। কি হন? সালাতু সালাম দিলে বেদাতর ফতোয়া দে। ইসালে সওয়াব গইল্লে বেদাতর ফতোয়া দে। এন্ডিক্কা মাদ্রাসাত দিলে হনো লাভ অইতো ন, সুন্নি মাদ্রাসাত দঅন ফরিবো। নইলে ফোয়ায়ে কি গরিবো জানন না, দোয়া তোয়া ন গরি এক্কেবারে সিতা খুলার নানি মেডি ভিতর গাঁড়াই যাইবো দি। জিন্দেগি শহরত্তুন বাবর কবরত ঈদে কুরবানি লতি জিয়ারতত আইস্তো ন, নাউজুবিল্লাহ। দরকার আছে না নাই? সুন্নি মাদ্রাসাত ফরাইবেন। বারাখান জমহুরিয়া মাদ্রাসার মতো সুন্নি মাদ্রাসা এডে আছে না? আর ওসমানিয়া আছে না নাই? দাখিল মাদ্রাসা সুন্নি আলেম অলে ফরার, মিলাদ কিয়াম শিখার, ফলরে দুরূদ শরীফ শিখার। এন্ডিক্কা সুন্নি আলেমে ফন্না ফরাইলে সুন্নিয়ত ভিত্তিক দেশ চলিবো, রাষ্ট্র চলিবো, এলাকা চলিবো, ঠিক কিনা মাতো না? সমাজ চলিবো। দেইবান দে আলেম দুই কিসিম, আলেমে রব্বানি, আলেমে বদ্দিন। হদুন মুলুর দ্বারা দিন ধর্ম ধ্বংস অইবো, আর হদুন আলেমর দ্বারা দিন ধর্ম টিকি থাইবো। দিন ধর্ম টিকি থাইবো দে আহলে সুন্নাত ওয়াল জামাতর মতাদর্শর উঅরে আছে দে আলেমর দ্বারা। দিতে রাজি আছন না বা মাদ্রাসাত? ফোয়ারে OC, SI, doctor বানন গই, কিন্তু ফইল্যা লেহাফরা হরা ফরিবো। মাদ্রাসাত যেদ্দুর ফারন, ফাইভ ফারন, ষষ্ঠ ফারন, সপ্তম ফারন, যেদ্দুর ফারন ফরাই, অইন্য মিক্কা ফরাইলে ফরাইবেন। আর গুরা আলেম বানাই ফেলে তার হতা নাই। এই আলেমরে দুনিয়াত আইলেও লাগে নে ন লাগে? হদ্দে হুজুররে ডাকো গো আজান দিবেল্লাই। নাম তুয়াইলে হুজুররে লাগের। আজান দিবেল্লা লাগের। রুহ গেইয়্যে মাত্তর জানাজার নামাজ ফরাইবেল্লা হারে লার? আলেম লার। আবার হদ্দে কবর ফার মাঝে তলকিন দিবো, এডেও আলেম লার। কবর, বিয়া গরাইলি আকদুল হালালা, উইতারে মাইয়াফোয়া লই ইতারে মরত লই বিয়া গরাইলে হালাল গইত্তো চাইলে আলেম লাইবো। ঠিক কিনা মাতো না? আলেমর দরকার। দুনিয়া টিকি আছে দে হক্কানি আলেমর দ্বারা। এন্ডিক্কা এলমে দিনর যদি তালিম দিয়ে দে, দিন ধর্ম টিকি থাইবো। নইলে দিনর বাগানত ভালা আলেম শর্ট ফইল্লে মানুষ গুমরা অই যাইবো। হউয়া না ইয়া? ফাঁচখান না, চাইরখান হইয়্যি দি। এক, দুই, তিন, না, ফাঁচখান না, চাইরখান। চাইরখান। চাইরখান এই 5 নম্বর অইলদে, ওয়া আতার রাজুলু ইমরাতাহু। ফোয়ায়ে বউঅর হতা মজিদ চলিবো। মাইতারা তো না হাডে ফাল্লা হতা ইয়ান। ফোয়া কিয়র হতা মজিদ চলিবো দে? তই আঁর মুরব্বি ইন্দিয়া মেম্বার দোয়ান ইন্দি চা হার। অ ভাই, হালি আতে বউ ঢাকঢুল ফিড়িয়েনে বউ আইন্যোস, হঅ না ন হঅর? বরাসর ঢাকঢুল ফিড়ি বউ আইন্যোস। 6 লাখ টিঁয়া হরচ গরি বউ আনিলি, স্বর্ণ কিনলো 4 লাখ টিঁয়ার, ন মাতো কা, 2 লাখ টিঁয়ার হানা হাবাইলি, অলিমা হাবাইলি। এহন বউ কেন আছে? অ মা, কি হঅ না ন হঅর? ফোয়া কেন আছে? হঅর গো, দেখি ন মাতো কা। কি কেন আছে? বউর হতা ন হঅর, বউ কি আর 2 মাসে মাফি ফেলাইত্তারে না? হদ্দে ফোয়া কেন আছে? তোঁয়ারা ফোয়া কেন চলের? বিয়া গরাইবার আগে ডিক্কে, ইয়ার ডিক্কে। তে বুড়া আতিক্কে মিক্কে মাথা মিক্কে গরি হদ্দে উডাইবে, তো বউর ফোয়া ইবে, কার ফোয়া না? এ চাইয়া বুড়িয়ে হদ্দে, উডাইছে 2 মাস ন অয় যে কেন বউর ফোয়া, হঅ না ন হঅর? ইবা আঁরার মা বাফর ফোয়া আছে না, আর বউ আনি দিয়ে দে বসি বিবার। এন্ডিক্কা বউত মুরব্বি অল আছে, হঅ না ন হঅর? অ ভাই অল, বড় দুঃখর, এই গেরামত হঅ দেরিয়ে। অ ভাই অল, কি বুঝাইতো চাইলাম? আঁর নবীর নবুয়তর চোগে সোনার মদিনাত্তু যাইয়েনে বেন দেইক্কে নে ন দেখে? আঁর উম্মতে কি গরিবো ন গরিবো, হায়াতুন নবীর নবুয়তর চোগে দেইক্যে। এত্তুন আঁর নবী হদ্দে 5 নম্বর অইলদে, ওয়া আতাআর রাজুলু ইমরাতাহু। মাইনষে নিজর বউর হতার আনুগত্য গরিবো, মা বাফর হতা মজিদ ন চলি বউর হতা মানিবো। হ্যাঁ, যদি মা বাফে যদি বউরে অন্যায় গরদ্দে অয়, মা কি ন মাতো কা? মা বাফে যদি বউরে কি গরদ্দে অয়? অন্যায় গইল্লেও মা বাফর মুজ মা বাফরে দিবেন, মা বাফরে ছাড়ি দি ন ফারিবেন, চাইয়া। মা বাফরে ভাত ফানি দিয়া বন্ধ গরি ন ফারিবেন। মা বাফ যদি বা বউরে অন্যায় গরদ্দে এন্ডিক্কা যদি ফোয়ায়ে দেখিলো, তো বউর বুঝ বউরে দি যা ফরিবো। মা বাফরে না গরি থাইতো ন, মা বাফর কাম মা বাফরে দি যা ফরিবো। ডঁর গরি ফরন, সুবহানাল্লাহ। তো মা বাফর নাফরমানি গরি ন ফারিবেন। এনে নিয়ম আছে দে হাদিসত, নিজর ফোয়ায়ে বাফর হতা ধরি বউ ছাড়ি দিয়ে। তাইলে ফোয়া মা বাফর হতা ধরি বউ কি গরি ফারিবো? ছাড়ি ফারিবো। কিয়া? বউ হদ্দে, তোর মা বাফরে রাইলে আঁই নাই। এন্ডিক্কা হদুর আছে না নাই? তোর মা বাফরে চাইলে আঁই নাই। তোর মা বাফরে এক ফুডা ফানিও দি ন ফারিবি। গম মিক্কা মাছ আনিলে তোর আঁর মা বাফরে ফিয়ালা লই দেছ নে হই ন ফারিবি। তইলে এন্ডিক্কা বউ ছাড়ি দিবার অনুমতিও আছে শরীয়তত। ঠিক কিনা মাতো না বা? ও ভাই অল, খবরদার, মা বাফ এত নিয়ামত, গম গরি খিয়াল গরিবেন মা বইন অল। হউর ইবা বউত বড় নিয়ামত। যে হউরিয়ে ফোয়ারে বড় গরি দে, ও তসলিমা, ও আয়েশা, আছে না নাই মাতো না? ও তৈয়বা, ও ঝি তোঁয়ারে আজিয়া আঁই আনোয়ারা ছাতুরি চৌমুহনীর দিত্তু আন্নি দি। আঁর ফোয়াল্লা বিল্ডিং বাঁধিলাম, আঁর ফোয়াল্লা ফইর ঘাট ফইর গরিলাম, আঁর ফোয়াল্লা বাগান গরিলাম। এদিক্কিন গর্গি দি রথ বল ফেলাই, আঁর ফোয়ারে সরকারি চঁরি ধরাই দিলাম। ইন বেক গর্গি দি তোরে ফালিবেল্লাই, তোত্তু ফোয়া ছইল ফালিবেল্লাই। যে ফোয়ারে আঁরা মা বাফে রথ বল দিয়েনে সেটল গর্গি, আঁই বেনি তারে নাল গর্গি, শুধু তোরারে ফালিবেল্লাই। আজিয়া আঁই বুড়া বয়সত কেনে খারাপ অই গেলাম গই। তুমাই ফোয়ারে আনি কেনে আজিয়া আঁই মা আর বাফ ফোয়াত্তুন আলাদা গেলাম গই। আঁই তুই বেন গর্গি দে তোরাল্লাই। আজিয়া আঁরে এ সাজা কেনে দর? এন্ডিক্কা মাইয়াফোয়া ফুতর বউ, যারা হউররে জুলুম গরে, নাম ফুনি ন ফারে। ইবার ফেডর মাঝে নেককার ফুজ্জি অইতো ন। ঠিক কিনা মাতো না বা? ইবার ফেডর মাঝে নেককার ফোয়া ন আইবো। আদিক্কা হউরির চোগর ফানি এত্তর এত্তর গরিলি, ফোয়ার উঅর বদদোয়া ফইল্লে ইয়ান তোর উদ্দিও ফরিবো, তোর ফোয়ার উঅরে ফরিবো। ফোয়া ইবা তুই যেত্তে মা বাফরে হউররে জ্বালর, তোর ফোয়ায়ে তোরে জ্বালাইবো, ভাত ফানি দিতো ন বুড়া হালে। ফুজা ফুজি অ ভাই। সুতরাং এ ফইয্যন্ত যেদুগ্গুন মাইয়াফোয়া অলে হউরিল্লই বিয়াদবি ন গরে, হউরিরে বাফর নানি মার নানি জানে, যারা খেদমত গরি গিয়ে, অসুস্থ অইলে খেদমত গরি ন ফাইলে হউরিরে খুব দেইত ফারে, হউরি হাঁদাইবেল্লা দোয়া গরে। এন্ডিক্কা মাইয়াফোয়ার তরক্কি আছে, উন্নতি আছে। ইবার জামাই হনদিন দুঃখত ফইত্তো ন। ইবার ফেডর মাঝে আল্লাহ গৌস আজম গরিবে নওয়াজর মতো ওলি দান গরিবো। বিশ্বাস আছে না বা? ওয়া আতাআর রাজুলু ইমরাতাহু। 5 নম্বর অইলদে কিয়ামতর আলামত অইলদে ফোয়ায়ে হার হতা ধরিবো দে? বউর হতা, মা বাফ, মার হতা ন ধরিবো, মা বাফর হতা ন ধরিবো, ইয়ানো কিয়ামতর আলামত, ইন ইয়া সমাজে চলের নে ন চলের? বউর হতা ধরি মা বাফ ফিডের দে বউত ফোয়া আছে নে নাই? খবরদার, এ হাম আজিয়াত্তু ন গরিবান, তওবা গরন। 6 নম্বর অইলদে, ওয়া আক্কা উম্মাহু। নিজর বউর হনো নাফরমানি কিয়ার ন গরিবো? মার নাফরমানি গরিবো। হার নাফরমানি গরিবো দে? তুই আঁরে কি হাবাইয়স দে, তুই কি গরিগস দে? তুই আঁরে কি গরিগস দে গরি? উত্তর মাঝে চা গইছে, অন্দি কাফ গরি ইন্দি জাগা ফরিগিয়ে দে, 10-12 কোটি টিয়া ফাইয়্যি। তুই বিড়া বাদে আর কিছু দিতে ন ফারস। এন হত বউত ফোয়া মা বাফর লগে গরদে আছে না নাই? অ ভাইয়ল, খবরদার, বুঝি লইবেন, মা বাফর নাফরমানি গরন, ইয়ান কিয়ামতর আলামত। ইয়া চলে নে ন চলে ইনে? হওয়ানি, সওয়ান। 7 নম্বর অইলদে, ওয়া আদনা সদিকাহু ওয়া আকসা আবাহু। কিয়ামতর আগদি যে ছোড় আলামত আছে, তো এক্কান কি জানো না, কিয়ামত অইবো দিনর আলামত এরিয়া। এত্তুন 7 নম্বর অইলদে, মানুষ অলে ফলে বন্ধুরে বুকত লইবো, বাফরে দূরে সরাই দিবো। তার মানে বন্ধুর হতা লই চলিবো, বাফর হতা লই চলিতো ন। চলে নে ন চলে রিয়ে? বন্ধুর হতা লইয়েনে বাফর জাগা বেচাই মোবাইল কিনে দে আছে না নাই? মোবাইল দিলে দিতে হ, তোর বাফর ডঁক লাগা, নইলে গলার মাঝে ফাঁসি হাইয়ুম বুলি, ফাঁস হাইয়ুম বুলি হ। হমাং হইয়ের মা বাফ তো মরি যাগো, মার ফোয়া বলে ফাঁসি হাইয়ুম। তোর গার গলার চেইন বেচি আঁর ফোয়ারে মোবাইল গুটাই দি। ইন গরে না ন গরে, মাতো না বা? অ ভাইয়ল, জোয়ান অল ঠিক অই যন গা জিয়া। মা বাফর হইলজা ছিঁড়ি ন ফেলাইয়ন। মা বাফে হষ্ট গরি তোরারে বড় গরি। এ বুড়া মা বাফর মাথায় ন ধরের, এ বয়সর মাঝে হষ্ট ন দিস, হবরত যাইবার টাইম অই গিয়ে। এন্ডিক্কা মাই শুধু মরত না, বউত মাইয়াফোয়া অলে ফাঁসি হাইয়ুম বুলি হই মারে জ্বালা দে আছে না নাই? মরত কে, মাইয়াফোয়ারও হদুন হারাপ অই গিয়ে আছে এন্ডিক্কা। আবিয়াতা মাইয়াফোয়া। মোবাইল দিলে দে, নইলে যাইয়ুম গই। নইলে গরা বাঁধিয়েনে ফারকিসর দরিয়াত ঝাঁপ দিয়ুম। গলাত দিয়েন আছে না নাই? নেককার মা বাফ অইলে এন্ডিক্কা ফোয়া ফিরি ন চাইবো। কিয়া? قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, اجتنبوا السبع الموبقات। আঁর নবী হদ্দে উম্মত, সাতখান ধ্বংস গরি ফেলা দে জিনিসত্তুন বিরত থাক। এত্তু এক্কান অইলদে ওয়া কাতলুন নফস, ইয়ান দুইয়ান মানি। কিয়ারে মাইনষর হত্যা গরন অথবা আত্মহত্যা গরন মহাপাপ, ইয়ানো মাইনষরে ধ্বংস গরি ফেলা। নাউজুবিল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ। হষ্ট ন হনো বাজি? কি হঅ ভাই আর মোহাম্মদ ভাই? আর হতক্ষণ চলিবো না? 10-20 মিনিট এনি? অনরা রাজি আছন? ইতারা জোরের ফালা বিয়াগ্গুনে। ও ভাই, এত রাইত হডে নিবান দে, ফত্তিন টাইমর ঘুম যাদ্দে ন না। ফোঁস ফোঁস ঘুম যার, দোয়ানত বইয়ে নইলে মোবাইল চার। আজিয়া এত সুন্দর প্যান্ডেল গরি দে আঁর ভাইয়ে আঁর নবীর মাহফিলত ঘন্টা 1.5 ঘন্টা বইস্যন দিয়ান কিয়ামতর ময়দানত নাজাতর উসিলা অইবো নে ন অইবো, মাতো না বা। এক্কা দিল খুলি ফরন চাই, বউত সান ঠান্ডায় কোরা গিয়ে বিয়াগ্গুনে বাজি। এক্কা দিল খুলি দুরূদ শরীফ ফরন। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। بارہا جس نے کہا تھا نہ بشر اس نے، من رآنی بھی کہا تھا مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد لا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد۔ لا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد۔ ইয়া হউয়া নাই, ওই তারা তো গনা নাই ফেললার। সাতখান। ফোয়ারে বন্ধুরে বুকত লইবো, বাফরে কি গরি দিবো? ওয়া আকসা আবাহু, মসজিদে আকসার আকসা হদ্দে দুরুদ এতাল্লাই। বাফরে কি গরি দিবো? দূরে সরাই দিবো, বন্ধুরে বুকত লইবো দে ফুত। হার হতা ধরি আঁরে চালদ্দে, হার হতা ধরি আঁর ভিডা বেচদ্দে আঁই জানি। এ বন্ধু, এ দুস্তয়ে তোর গোস্ত হাইবো একদিন। আঁই বাফর হতা ন ধরদ্দে ন। যে মনে হেন গরদ্দে মাথাত ঢুকাই দেবি দে তোর দুনিয়া বরবাদ, আখেরাত বরবাদ। মা বাফর দোয়া তাইলে দুনিয়া আখেরাতর কামিয়াব। ইয়া হউয়া নি? সাতখান। 8 নম্বর অইলদে, وظهرت الأصوات في المساجد। কিয়ামতর আগদি মসজিদর ভিতর আওয়াজ বাড়ি যাইবোই। চলের না? কি ন চলের? আঁর ভাই অলে খুতবা দেদ্দে, তুই তিন চাইর বার মানা গরেদ্দে, ন মানেদ্দে। ইন্দি মসজিদর মাঝে খুতবা চলের, ইন্দি মোবাইল লই গুল গরি বইয়েনে হতা হর বারান্দাত। ইয়া ফোয়া জোয়ান অডা আছে না? কি ন হঅদে, মসজিদর উডানে বাদ দি গসর গসর হতা হদ্দে হর, ইন্দি খুতবা চলের, ইতে দে 14 গুষ্টির হতা বিন হর। ফারকিসরর হতা, শহরর হতা, সি বিচর হতা, কক্সবাজারর হতা, রংপুরর হতা, ঝালকাঠির হতা বিন হর না ন হর? ভাই অলে, ইন চলের নে ন চলের? ইতার বন্ধুর হতা, ইতার নানার হতা, প্লেনর হতা, আকাশর বাতাসর হতা হর নে ন হর? খুতবা ফুনন্নান ওয়াজিব। ঠিক কিনা মাতো না? এন্ডিক্কা ওয়াজিব ছাড়ি দি জুমার দিন মসজিদত হতা হর। কি হন অনরা? গুরা মসজিদ গুরা ফালাই ফেলার। আওয়াজ অদ্দে, আওয়াজ হনে গরের হইতো ন, আর গুন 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 মাতের দে ভিতর দে এরে এরে দি, এরে এরে দি মাতের দে আছে না নাই? وظهرت الأصوات في المساجد। মসজিদর ভিতরে অপ্রাসঙ্গিক হতা হন, দুনিয়াবি হতা হন। আওয়াজ মানে এনে দুনিয়াবি হতা আরি, দুনিয়াবি হতা হন, দুনিয়ার হতা হন। ইন কিয়ামতর আগদি বাড়ি যাইবোই। অনরা জরিপ চালাই চঅনগই। প্রায় মসজিদর মাঝে শুধু জুমার দিন ন, এন অইন্য অইন্য নামাজ ফরিয়েনে মসজিদর বারান্দাত ভিতরে, মসজিদর ভিতরে দুনিয়াবি হতা হদ্দে আছে নে নাই? আছে নে নাই? ইন কিয়ামতর আলামত। 9 নম্বর অইলদে وساد القبيلة فاسقهم। 9 নম্বর কিয়ামতর আলামত অইলদে এলাকার গুরা দলর মাঝে কবিলা গোত্র গোষ্ঠীর মধ্যে নেতৃত্ব দিবো দে ফাসেক মানুষ। ও সে কি না মাথা খারাপ? কি মানুষ? সমাজর মাঝে, এলাকার মাঝে নেতৃত্ব দিবো দে ফাসেক মানুষ। কি মানুষ? ইতা চার নেককার ন। জিন্দেগির মাঝে এন মুরুক্কর হাম অইয়্যে দে। এলাকার মাঝে নেতৃত্ব দেদ্দে মুরুক্ক মানুষ। ঠিক কিনা মাতো না? এলাকার মাঝে নেতৃত্ব দিবো দে মুরুক্ক মানুষ, দিন ধর্ম কিছু ন জানে। এন্ডিক্কা মুরুক্ক মানুষ, ফাসেক মানুষ সমাজর মাঝে নেতৃত্ব দিবো, ইয়ানও কিয়ামতর আলামত। দের নে ন দের মাতো না বা? এন্ডিক্কা উনেরি বিচার গইল্লে কেন গরে দে আল্লার ডর নাই দে। 10টা দিলে রু দিয়ে, 20টা দিলে আর দিয়ে। 10টা দিলে রু দিয়ে, 20টা দিলে। এটা গরে না ন গরে রে? গরে দে না? উইতাত্তু লইয়্যে 50,000। 50টা লইয়েনে কি গরি ফেলাইয়্যে? তিয়ারা তিয়ারা ঘিরি দি ফেলাইয়্যে, ইতার নামে জাগা দখল গরি দি ফেলাইয়্যে। যেত্তে উইতা যেত্তে হদ্দে আঁই 1.5 লাখ দিয়ুম, দিয়ে মাত্র আবার ইন আরি লই ফেলাইয়্যে। দেইক্কো না হন অবস্থা? বাদি বিবাদি লই লাগা দিয়ে মারামারি। এন্ডিক্কা ফাসেক মানুষ নেতৃত্ব দঅন মানে, জ্ঞানী মানুষ নেতৃত্ব ন দঅন মানে, ইয়ান কিয়ামতর আলামত। দুনিয়ার মাঝে গজব আইবো সমাজ ইয়ানত। হওয়া নেই ইয়া? নওয়ান। 10 নম্বর অইলদে وكان زعيم القوم أرذلهم। 10 নম্বর অইলদে কওমর মাঝে, এলাকার গোষ্ঠীর ভিতরে যিবা ভালা মানুষ, জ্ঞানী মানুষ, ইবা লজ্জিত অইবো। সমাজর মাঝে জ্ঞানী মানুষ বেইজ্জত অইবো। সমাজর মাঝে জ্ঞানী মানুষর দাম ন থাইবো। মুরুক্ক মানুষরে সর্দার বানাইবো, জ্ঞানী উয়ারে বেইজ্জত গরিবো। চলে নে ন চলে? যিবাত্তুন জ্ঞান আছে, ধর্মীয় জ্ঞান, যিবাত্তুন এলম আছে, বিদ্যা আছে, বুদ্ধি আছে, সমাজর মাঝে নাহক ন গরিবো, মাইনষরে জুলুম ন গরিবো। এন্ডিক্কা মাইনষরে মূল্যায়ন গইত্তো ন। সুদর ভিতর, ঘুষর ভিতর ডুবি দে, ইতারে সর্দার বানাইবো। অনে গুসর ফাল্লার। বিষয় ইন দিয়ং কে, কোরআনত যেন, হাদিসত যেন আছে, আঁই হইয়ুম না। আর মিজানুর রহমান কাদি কি এডে দঅত দিলে ন দিলে কি চাই থাইক্কে না? ডেইলি দুই চাইর ফাঁচখান দঅত বাজে, এনো সওয়াব যারগই। কি হন ইন? আঁই আঁর রসুলর ঘরর মাঝে গোলামি গরি দিয়ে এনে যথেষ্ট। এক্কান মাদ্রাসাত সহকারী অধ্যাপক হিসাবে গোলামি গরিদ্দে রসুলর বাগানত, ইয়ান আল্লাহ না। আরে মর তস্তানের ফল্লার। আইনর পরোয়া ন গরি। যিয়ান কোরআন হাদিস আছে ইয়ান হই যাইয়ুম বাজি। নইলে আঁর জিব্বান হাডি ফেলাইলে অনরা জোড়া লাগাইত ফারিবেন না বাজি কিয়ামতর দিন। তাইলে আঁত্তু বাঁচা ফরিবো। আল্লাহ কবুল গরক, আমিন হঅ না। ভাইয়ল বন্ধুগণ, সমাজর মাঝে যিবা জ্ঞানী, নেককার, ভালা মানুষ, ইবা লাঞ্ছিত অইবো। ইবারে দুই ফইসার মাইনষে দাম ন দিবো। অসৎ যিবা আছে হারাপ, ইতার ফিছে দুঁরিবো দে মানুষ বিয়াগ্গুন। ইয়ান দুনিয়ার নিয়ম, চলের নে ন চলের ইয়া? হনো সমাজত গম মানুষ ফাইতার ন, আল্লাহওয়ালা, খোদা রসুলরে ডরা দে, মাইনষর হক হালাল গরি বিচার গরি দে দে, এন্ডিক্কা মানুষ কিয়ামতর আগদি ন ফাইবে। বিয়াগ্গুন সুদর ঘুষর ভিতর ডুবি যাইবো গই। নাউজুবিল্লাহ হঅ না। বোম বেচা যাইবো। ইয়া হডিক কই? 10 খান। 11 নম্বর অইলদে, وأكرم الرجل مخافة شره। আঁর নবী আরো কি হঅর? উম্মত, 11 নম্বর অইলদে, হনো উগ্গা মাইনষরে ডরে সম্মান গরা যাইবো দে। সম্মান গরা যাইবো দে কিয়ে? ও মারো ভাই, এক্কা গরি সালাম দিতে না, সালাম ন দিলে মারি ফেলাইবো। বুঝছো কি নাই? এদিকে হতুন আছে রে নাই? দূরত্তু দেইক্যে নি, ইতার ফোয়ারে বইস্যি। এলাকার মানুষ অথচ ইয়া, ইতার ফোয়ারে বইস্যি, হদ্দে ভাই, তুই এক্কা আঁত্তু সরি যাইস রে, তারা তুই ইয়ে দোয়া। বেইজ্জত গরিবো তো বাজি লস্যে না। ইতা দূরত্তু গোয়ারা গোয়ারা চাদ্দে, আরে খাই ফেলাইবো কেঁচা, ইতা হালিয়ে ফাইলে আরে। তুই আঁর সামনে হারা সর সরি যাইস বাজি। এন্ডিক্কা হদুন আছে না নাই? তাইলে বুঝা যার, যে সমাজর মাঝে হনো মাইনষর ডরে ইতারে সম্মান গরের, ইতারে দন ন দিলে বিয়া দিতে জুলুম গরিবো, ইতারে যদি সম্মান ন গইল্লে আরেক দিন ইতারে মামলাত ঢুকাই দিবো, ইতারে যদি সম্মান ন গইল্লে অথবা আঁর লই দুশমনি গরিবো, আঁর জাগান ইতারে দি ফেলাইবো। আছে না নাই? মাতো না। কিয়ামতর আগদি 11 নম্বর সুরকে কিয়ামতর আলামত অইলদে, যে সমাজে চলিলে বলা মুসিবত আইবো, এত্তুন এক্কান অইলদে হনো মাইনষরে হারাবি গরিবো দে, ইতার অনিষ্টত্তুন বাঁচিবাল্লা বুলি ইতারে ডরাইবো মাইনষে। সম্মান গরিবো দে কিয়ে? ডরে। ইতার ডরে, ইতে আঁরে মারিবো, ধরিবো, জ্বালাইবো। ইতে আঁর লই দুশমনি গরিবো, এ ডরে ইতারে কি গরের দে? ইতারে সম্মান গরের। নইলে ইতাত্তুন আল্লার ডর থাইলে ন হইবো না ভাই, তুই আঁর সামনে আইস্তে তুই আঁরে ন ডরাইস, খোদারে ডরাইস। আতিক্কা আঁরে ডরাই যদি সালাম দিলি, আঁরে ডরাই যদি কিছু গরস, আঁই খোদারে জোয়াব দিন নারিয়ুম। ডরা ফইল্লে হারে ডরা ফরিবো দে? আল্লারে। তুই আঁর ডরে কেনে তুই হাম গইল্লি? এতাল্লা ভাইয়ল, যে মাইনষরে ডরাইয়েনে সম্মান গরা ফরে, ভয় আছে অন্তরত, এতাল্লাই ইয়ানো কিয়ামতর আলামত। যে সমাজর মাঝে হনো ব্যক্তিরে ডরাইয়েনে যেতে সম্মান গরিবো, তইলে বুঝিবান দে কিয়ামত হাঁছে আইস্যে। কিয়ামত কি আইস্যে? হবো নি? 11 আনি তারা মাথা ঠিক আছে, ভালা আল্লাহ রে খোদা গনি গনি রাখের, হবো নি? 11 আন। 12 নম্বর অইলদে, وظهرت القينات والمعازف। হঅ না, وظهرت القينات والمعازف। হবো নি? ইয়া 12 নম্বর হইদ্দে না? 12 নম্বর। وظهرت القينات والمعازف। কিনাত মানি অইলদে রেন্ডিয়া মাইয়াফুয়া। ওই সময় কেন মাথা খা। লেন্ডিয়া মাইয়াফুয়া হদুন আছে, ওয়ালে মাইয়াফুয়া হদুন আছে না নাই? মারে মা ন হদ্দে। বিয়া খাই ফেলাইয়ে, হডে গিয়া তিয়া, হডে প্যাকেজ নাটক। তারপর আর কি হদিন হদে? বিয়া ক্লাবর বিয়া ইতে বিশ্বাস গরি দি। ক্লাব খুলিয়েনে বিয়া অদ্দে ভালা অইয়ে, আগে তো মনে গরো হায়া শরম আছিল। কিয়া? মাইয়াফুয়া লামা দিতো তো ঘর ভিডাত্তু। ঠিক আছে না বা? ক্লাবওয়ালা আর হইন্নের কেন গরে, কেঁচা খাই ফেলাইবো ফাইলেও বাসি। গাইল দিলে দোষ অই দে ভাই। তো দুঃখ তো তা হইদ্দে কি, এক ক্লাব দিয়ে কি গুনাহ অইয়ে না? ইজ্জত রক্ষা অইয়ে। আগে মাইনষে মাইয়াফুয়ারে বিয়া দিতে গেলে গরম পাইছে, খোদা সদর বদল যেত, শরম লাইতো। ক্লাবর দ্বারা এক্কান ইজ্জত রক্ষা অইয়ে তো। যার সম্মান তার কাম বাইস্যে। মাইয়াফুয়ার বর তো বাইস্যে। মরতর বর তো বাইস্যে মানে কি? ঘর ভাঙ্গা অথবা পরিবেশ নাই, অথবা মেহমান বইবার জাগা নাই। তইলে একবার ক্লাবত লই যাইয়েরে মাইয়াফুয়ার গা মেহেন্দি দি ফেলাইয়ে, খান ওড়ে বেইন এড়ে। এক প্রকার ভালোই, বউন যাগই। তবে দুঃখর একটা নেগেটিভ একটা কি আছে? জিনিস আছে। হইয়ুম না? গম গরি খেয়াল গরন। ভাই বন্ধু অল, وزخرفة القناع। 12 নম্বর অইলদে, 12 নম্বর হইতো না? 12 নম্বর আলামত। কিয়ামতর আগদি এন্ডিয়া মাইয়াফোয়া বাইর অই যাইবো, ইয়ান ক্লাবর দোষ ন, ক্লাবর মালিকর দোষ ন। ক্লাবর মালিকে হদ্দে বউ দু জামাইরে বিয়া দিবেল্লা, হানা হাবাইবেল্লা ইয়ান ব্যবস্থা গরি দি। বউরে ফর্দা ভিতর রাখিবেল্লা রুমও গরি দিলাম, দুলা বইবেল্লা রুম গরি দিলাম। ক্লাবর দোষ কি অবাজি? কিন্তু এই দুলার বরর আত্মীয় স্বজন এড়ে যাইয়েনে বিয়ার আগর দিন রাতিয়া যাই ফজরত হানা চলিবো। রাতিয়া এন্ডিয়া মাইয়াফোয়া আনি 22 তাল, 42 তাল বাজাই বাজাই। যে মাইয়াফোয়া বুকর হর, ফিডর হর, শুধু নাচের দুনো ফেলাইয়ে দে। মাইয়াফোয়া উদ্দোর জামাই উদ্দো বউর নানা নানি, দাদা দাদি, বুড়গা বুড়িও নাচের দে, আছে নে নাই? গোস্সা ন অইয়ন, বাস্তবে। চুল দাড়ি ফাগিয়েরে জুয়ো বিয়ে এক ঠ্যাং দুনিয়াত আর এক ঠ্যাং কবরত। তো বুড়গাত্তু ডর নাই দি নাতির ফোয়ারে বলে, নাতির বিয়ার মাঝে বলে নাচা ফরে। নাউজুবিল্লাহ মিন জালিক। ইয়ে শীতকালে এদে ক্লাব এক্কান আজুর নাই, চঅন না। 11টা বাজে দি নতুন ব্রিজ অইতে মইজ্জারটা করতে কুইজ্জারটা করতে বগ্গো সঙ্গে ক্লাবে ক্লাবে দিবেন দে। এডে বুড়া হদুন ডাক্তার ডর আর দোয়া। কি গাছর ঠ্যাং লাড়ি এডে গিয়ে দিই তো নাচের দে। ভাইগ্য ধরার দে ভাই, ফোয়াছার নাতিনরে বিয়া দি, চুল ফাগি গিয়ে মওতর নিশানা বাই উঠি, দাড়ি ফাগি গিয়ে মওতর নিশানা বাই উঠি। मौत जब तुझको आवाज़ देगी, अरे मौत जब तुझको आवाज़ देगी, घर से बाहर निकलना पड़ेगा। ऐ ज़ायरीन कह दो बैतुल हराम क्या है, ऐ ज़ायरीन कह दो बैतुल हराम क्या है, दरबारे मुस्तफ़ा बस मेरे लिए हरम है। ऐ ज़ायरीन कह दो बैतुल हराम क्या है, दरबारे मुस्तफ़ा बस मेरे लिए हरम है। तारीफ़ क्या करूँ मैं, तारीफ़ क्या करूँ मैं, जितनी करूँ वो कम है। अल्लाह के बाद तुम हो, अल्लाह की कसम है। अल्लाह के बाद तुम हो, अल्लाह की कसम है। काली कमली में मुझको छुपा लो, काली कमली में मुझको छुपा लो, या नबी मुस्तफ़ा कमली वाले, ग़मज़दा हूँ मैं ग़म से छुड़ा लो, ग़मज़दा हूँ मैं ग़म से छुड़ा लो, या नबी मुस्तफ़ा कमली वाले। बहर इस्यां में आका फँसा हूँ, मैं गुनाहों में डूबा हुआ हूँ। बहर इस्यां में आका फँसा हूँ, मैं गुनाहों में डूबा हुआ हूँ। میری کشتی کو آقا بچا لو، میری کشتی کو آقا بچا لو، یا نبی مصطفیٰ کملی والی، کالی کملی میں مجھ کو چھپا لو، یا نبی مصطفیٰ کملی والے۔ আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। অ ভাইয়ল, 12 নম্বর অইলদে কিয়ামতর আগদি, ও হইলাম দে আঁর নবী হইয়্যে দে আঁর উম্মত হউয়ান হাম গইল্যে। ইতারা বুলি কি হল্লা? 15ওয়ান, হঅ না হউয়ান? 15ওয়ান হাম গইল্যে আঁর উম্মতল্লাই বলাকে বলা আইবো দে মুসিবত, ঠিক কিনা মাতো না? এত্তুন হ নম্বর হই দিয়া? 12 নম্বর। ওয়া জাহারাতিল কিনাত, গাঙ্গুইয়া মাইয়্যাফোয়া বারি যাইবো, লেন্ডিয়া মাইয়্যাফোয়া। তাল বাজে তালে তালে, বুকুর হর ফিডর ফের ফেলাই ফেলাই নাচিবো। ক্লাব দিয়ে দে ইবার দোষ ন, ক্লাব বান্ধি দে ইবার দোষ ন। মূলত বর এবং কনর ফক্ক যাইয়েন আল্লাহ রসুলর ডর নাই দে যে মাইনষত্তুন। যে মাইয়্যাফোয়াত্তুন খোদার ডর নাই। এন্ডিক্কা বউত শিল্পী অল মাইয়্যাফোয়া অলে বুকর হর, ফিডর হর ফেলাইয়েনে দুলাদুল হনর ফক্কর মানুষ অলরে আনন্দ দিবাল্লাই যে নিজর দেহরে প্রদর্শন গরি গরি নাচের, ইয়ানো কিয়ামতর আলামত। ইয়ানি কিয়ামতর ইন বেইন দেহা যার নে ন যার বা? আঁইয়া 12 নম্বর হইদ্দে ইন বেইন দেইক্কো ন, না দেখের ইয়া? ইয়ান চলের বর্তমান। ইন আঁর নবী সোনার মদিনাত্তুন আগে ভাগে হই ফেলাই দুনিয়াত থাইতি। লেন্ডিয়া মাইয়্যাফোয়া বারি বারি নে ন বারে? আজিয়া রাতিয়া সঙ্গে বাংলাদেশ এন হনো জেলা বাকি নাই যেডে গান বাজনা ন চলের। উলঙ্গ মাইয়্যাফোয়া ন নাচের। শুধু লেন্ডিয়া মাইয়্যাফোয়া বারিবো দে, ওয়াল মাআজিফ, বাদ্যযন্ত্র বারি যাইবো। আখেরি জমানাত বাদ্যযন্ত্র বারি যাইবো, লেন্ডিয়া মাইয়্যাফোয়া। হউয়ান ইয়া? 12ওয়ান। 12ওয়ান। 13 নম্বর অইলদে ওয়া শুরিবাতিল খুমুরু। বেশি বেশি মদর বাজার গরম অই যাইবোই। মদ পান গরা বারি যাইবোই। সমাজত এন ফোয়া বাকি ন থাইবো দে এব্বে না খার হইলে হদুনে খার। খবরদার, বরাসর, বরাসর হঅ দে না? বরাসর ইন্দি ফাল্লার। দরিয়ার হান্ডা ইয়ান ফাল্লার। ভাই বন্ধু, আজিয়াত্তু তওবা গরন গই, মদ বড় ডেঞ্জারাস জিনিস, মদ বড় ডেঞ্জারাস জিনিস। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, أربعة حق على الله أن لا يدخلهم الجنة ولا يذيقهم نعيمها। ইমাম হাকিম আল মুস্তাদরাকর ভিতরে রেওয়ায়েত নকল গরি গিয়ন। হায়াতুন নবী কি কইলো? চাইর প্রকার মাইনষর আল্লাহ বেহেস্তত ঢুকতে ন দিবো। হ প্রকার? বেহেস্তর মজা বুইজতে ন দিবো। তেরা তো ডর ডর কি ফাল্লা তন লাতি। হ প্রকার মাইনষরে? চাইর ডইল্যা মাইনষরে বেহেস্তত গইলতে ন দিবো, বেহেস্তর মজা বুইজতে ন দিবো। এত্তুন 1 নম্বর অইলদে মুদমিনুল খমর, যারা মদ খা। দেইক্কো নে কি বাইজ্জি? যারা কি হায়? ওই আরে কিয়ামতর আলামতর ভিতরে 13 নম্বর ইয়ান অইলদে কি হন? মদ খানা বাড়ি যাইবো গই। মদ কি জিনিস, মদ খানা কি জিনিস শোন। যারা মদ খায়, নেশা গরে, মাতাল অইয়েনে কারনর হাম্বারে লাইত্তিয়ার। এ কি নাম থাকা? ইয়ার বে আরিফ না থাকে বলে রাইত বেলা আইয়ে দে কান্দা লইয়েনে। কারনর হাম্বা গরে মারি ফাড়ি ফেলা, হদুরা দিনত অইলে রোডর কান্দাত থাকস। শালার ফুত, রাতি অইলে রোডর মাঝত দিয়ে গেছ। সর। এন কই কই লাইত্তে দে মদ দিয়ে হলে আছে না নাই? এ ব্রিজর তলত দি, ইয়ে দিবে কি ব্রিজ হদে ইয়া? সাঙ্গর ব্রিজর তলত দি, বাড়া মাঝি কুত্তা মরা গো ফেলা দি। তুই বেড় ওয়া, মাছর চাইন হদিন দিয়ে দুয়া। ওই মাছ ধরি বেলা চাইন হদিন ন দে না? গিল হদিন। জাকর মাঝে কুত্তা ইবে কি অই গি, বাজি গি। এ বাজি এ জোয়ার ভাটা সরলি ইবে ন জান গরি আটকি গিয়ে দির গাছত। 5-6 দিন অন ফুলতে ফুলতে এত অই। ডুয়া মাসি বইস্যে। ইতা মদ খাই বিরুছে তলদি ফরি গিয়ে, ইদু এক্কা যে ঠ্যাং গরি দেখে রে, দুনিয়াদারি বেন ওয়াইন্না দেখে তো, মাতালর নানি। হদ্দে মা, এডে মক্কা শরীফত দুম্বা হত আইস্যে। হত যারগো সবার। হত যারগো। মক্কা শরীফত দুম্বা হত আইস্যে, দুম্বার গোস্ত আম্মা হাবাইল দি গুরা থাইতে বেড়ার খাইন্না আইলাম। এ যারগো গুস দি, লামি, এ মরা কুত্তা ইবা হাঁদত লই ঘরত লই আইস্যে। বউ ইতারে তোয়াদ্দে 12টা মান ভাত খাবে বেল্লাই। বউ রই, হদ্দে যারগো, যারগো, মদ খাইতে গিয়ে ফাল্লার। বউর তো মাথা খারাপ গিয়ে তো। সাদ্দে বলে, যাইয়েরে যে ডাক মারগি, ও জরিনা হডে আছো না? হদ্দে কিল্লাই জরিনা ডাকা ফরেদ্দে, বান্নায় ফান্নায় উয়াইস্যে মরি যারগই। আরে বন্দাই গরো। হদ্দে ন, তোঁয়াল্লা আঁই কি আন্নি? হত যারগো সো, আঁই তোঁয়াল্লা কি আন্নি? মাতাল অইয়ো না, হদ্দে আঁই তোঁয়াল্লা দুম্বা উগ্গো লই আইস্যি মক্কা শরীফত। ইবা ধরো ফেলাই দিয়ে, ইবা কুড়ি বাসে লাদ্দে সুন্দর গরি। আঁই বন্ধু অলরে ডাকিলে, উডা তুই খাইয়ে না এক মাতাল, আর হদুন খাইয়ে দুন, ওরা লইয়ে বেলে বই থাকি দিলে ছাত্র সমুনি অইতলে বউত উঁচা আছে। হালা বেডি অইতলে খাই গরুর দুয়া, হদুন দুনিয়াদারি, বউরে ডাকেদ্দে বলে। এক দুজখ হাঁদত লইয়েনে কেনে আঁড়র, ও ভাই, ও ভাই ফুত? দুজখ কেনে হাঁদত লইয়েনে আঁড়র? কুত্তা মরা। কিয়া? মদ অইলদে নেশা অইলদে কি, প্রত্যেক খারাপ কাজর মূল অইলদে নেশা। নেশা গইল্লে ইতা নামাজরে গালাগালি গরিত ফারিবো। নেশা গইল্লে ইতা মারে অবইন হইত ফারিবো। অবইন কেন আছো? মা হদ্দে কি এত্তর বিয়াদব, আঁই তোর হন্ডিল্লা বইন দে। গুস্সা ন উঠিবো না বাজি? বউরে মা ডাকে দিতে। রাতিয়া যাই, "ও মা, তোঁয়াল্লা দুম্বা আন্নি দে আঁই।" বউ হদ্দে যারগো, হারে মা ডাকদ্দে, খালা মানো নি ইয়েন দি। ইবে কি? এ কাণ্ড সমাজে চলে নে ন চলে? ও ভাই, এন আইস্তো লাইগ্যন দে। এ মুহূর্তে যদি আজরাইল আইয়েনে রুহান কবজা গরি নেগই, অনর কবর হডে অইবো? জাগান হডে অইবো? বড় ডেঞ্জারাস কথা। আজিয়াত্তু তওবা গরি ফেলক গই। আল্লাহ, জীবনে আমি মদ পান করব না, আমি জীবনে সুদ খাবো না। চাইর প্রকার ব্যক্তিকে আল্লাহ জান্নাতে ঢুকতে দেবে না। 1 নম্বর হচ্ছে মদখোর, 2 নম্বর অইলদে আকিলুর রেবা, সুদখোর, যারা সুদ খায়। সুদ অইয়্যে দে গরিব দুঃখী মানুষ অলরে শোষণ গরিবার হাতিয়ার। সুদ খায়। 3 নম্বর অইলদে যারা এতিমর মাল সম্পদ খাই ফেলা, বাপ মরি গিয়ে দে গুরা ফোয়ালর সম্পত্তি ধাক্কা ধুক্কা খাই ফেলা দে, আছে না নাই মাতো না? এন্ডিক্যা এতিমর সম্পদ খাই ফেলা তিন ডিক্যা। 4 নম্বর অইলদে ওয়া আক্কুল ওয়ালিদাইন, মা বাফর নাফরমানি গরে দে ফুজ্জি, ইতারারেও আল্লাহ জান্নাতত ঢুকতে দিত না। নাউজুবিল্লাহ হঅ না। মদত্তু আঁরারে হেফাজত গরক। আমিন হঅ না। মদ খাইবান না ভাই অল? জোয়ান অল আর তুলনা বুড়োত্তু তো এনে ডরে মরি যার গই। জোয়ানুন খাইবান না ভাই হনো? সব বন্ধুর লই বাজি বিড়ি সর গুরার মাঝে খাই ফেলাইবে চাই। হদ্দে উডা, তুই ফত্তিন হয় এক্কেনি গরি এড্ডো কইলে হাসে না ভাই। এতাল্লাই বউত খারাপ মাইনষর লই বন্ধুত্ব গরনর দ্বারা ফোয়ালর লাইফ নষ্ট অই যাবে। লাইফ স্টাইল শেষ। এতাল্লাই বন্ধু যারে তারে ন বানাইবেন, ওইবারে বন্ধু বানাইবেন, যে বন্ধুর ভিতরে পাঁচ ওয়াক্ত নামাজ আছে, যে বন্ধু রোজা রাখে, যে বন্ধু মা বাবার কথা বুঝি চলে, বেয়াদবি ন গরে, এলাকার মাইনষে দেইত্তে পারে। এন্ডিক্যা বন্ধু বানাইলে অনর ফায়দা আছে, নইলে এন্ডিক্যা বন্ধু অনর লাইফ শেষ গরি দিবো। ঠিক কিনা মাতো না বা? ইয়া হডিক কইয়ে দে ইয়া। 13 নাম্বার, 14 নাম্বার অইলদে, এন পোশাক পরন যে পোশাকে অহংকার বাড়া, যে পোশাকর দ্বারা অনর সতর দেহা যায়। কি দেহা যায়? সতর দেহা দে এন্ডিক্যা হঅর পরন। ইয়ানো কিয়ামতর আলামত। ইয়ান হদিন রেশমি হঅর পরে দে মাইয়াফোয়া মরতফোয়া। দেইলে ইবার বডি দেহা যার, ভিতরে বেইন দেহা যার। আছে না নাই মাতন, নাউজুবিল্লাহ। মাও ফরগি, মরতও ফরগি, মাইও ফরগি, ঝিও ফরগি। এন পোশাক ফরগি দে। হঅরদি কেশুদ্দর গার বডি পর্যন্ত দেহা যার, লজ্জাস্থান, নাউজুবিল্লাহ। ইয়ানো কিয়ামতর আলামত। এন্ডিক্যা চলের নে ন চলের? আল্লাহ ইনত্তুন হেফাজত গরক। মাইয়াফোয়া অলরে মরতফোয়া অলরে সতর ঢাকিবার শরীয়ত মোতাবেক তৌফিক দান গরো আল্লাহ। হওয়ান গেইয়া? 14য়ান। 15 নম্বর হইয়েন আস্তে গরি কিয়াম গরি দিম দেরি। কি হন অনরা নজর গেলার। শেষ পর্যায়ে আগে, শেষ আগে তো। শেষ ভালো যার। সব ভালো। অ ভাই অল আইয়ন। 15 নম্বর অইলদে, ولعن آخر هذه الأمة أولها। 15 নম্বর অইলদে, শেষ জমানার উম্মত অলে আগর যুগর, আগর যুগর, হারার মাতো না, আগর যুগর সলফে সালেহিন যারা আল্লাহর নেককার বান্দা অল আছে, নবী ওলি গৌস কুতুব, ইতারার সমালোচনা গরিবো, নাউজুবিল্লাহ। চলের নে ন চলের? ইয়ানর শরাহ কি গরিবো হইতারন না, মেশকাতর হাশিয়াত কি লেইক্কে হইতারন না? তাহলে ولعن آخر هذه الأمة أولها। শেষ যুগর উম্মত অলে আগর যুগর মাইনষর কি গরিবো? ইতারা লানত গরিবো, সমালোচনা গরিবো। কি লেইক্কে তলদি? اشتغل الخلف بالطعن في السلف الصالحين والأئمة المهديين। হেদায়েত প্রাপ্ত ইমাম অল, আইম্মায়ে কেরাম হদুন আছে না নাই? মানুষরে ফথ দেহাদ্দে ইমাম আজম, ইমাম আবু হানিফা, ইমাম শাফি, ইমাম মালিক আছে না নাই? মাতো না। ইমাম অলর বিরোধিতা গরিবো। এই তারফরে কি হইবো দে? মজহাব হদে ইন কি? মজহাবরে গাইল দিবো, হানাফি, শাফি, মালিকি হইলে তেছেরাইবো, আছে না নাই? মাতো না। মজহাবর ফাউন্ডার যারা আছে, ইমাম অলরে গাইল দিবো। আগর যুগর সাহাবি অলর সমালোচনা গরিবো। ইয়া অনরা দেখতে লাইগ্গন দে ন, এনে মানুষ বারি। কিয়া সৈয়দনা সিদ্দিক আকবররে গাইল দির, কিয়া ফারুক আজমরে গাইল দির, কিয়া হযরতে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুরে গাইল দের, ঠিক কিনা মাতো না বা? এন্ডিক্কা যারা ইমাম অলরে, ওলি অলরে, সাহাবি অলরে গাইল দের, ইয়ানো কিয়ামতর আলামত। যে যুগর মাইনষে নবী অলর, ওলি অলর, সাহাবি অলর সমালোচনা গরে, ইয়ানর দ্বারা এলাকা রহমত অইবো দে না গজব আইবো দে? রহমত আইবো দে না মুসিবত আইবো দে? মুসিবত আইবো। এতল্লাই ইনত্তুন বাঁচান ফরিবো। অ ভাইয়ল, নবী অলর লই, ওলি অলর লই সমালোচনা গরন, ইতারার লই তানা তৃষ্ণা গরন নান, ইয়ান কবিরা গুনাহ। ঠিক কিনা মাতো না বা? আঁই ইয়ান দি তুগ্গা রেওয়ায়েত কইয়্যি না, আঁর হতা শেষ। 15 নম্বরর মাঝে। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন কও না। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। কষ্ট ন হনো ভাই। অ ভাইয়ল, রাহাতুল কুলুব। হন রাহাতুল কুলুব। উগ্গা কিতাব আছে, এই কিতাবর ভিতরে উগ্গা রেওয়ায়ত, গম গরি উনন। একদিন মদিনা শরীফর বাজারর মাঝে ইহুদি হদুন বইয়েনে, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে লই বইয়েনে সমালোচনা গরের। মক্কির মাথা কি গরের দা? হড়ে? মদিনা শরীফর বাজারত। হযরতে বেলায়েতুস সম্রাট মৌলা আলী শের খোদা, আলী হায়দার কাররার, ইমামাইনে করিমাইন, মাইয়্যেরাইনে তাহেরাইন মকবুলাইন, হযরত ইমাম হাসান, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর আব্বাজান, সাইয়্যিদাতু নিসাই আহলিল জান্নাহ, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার কি? আদরর স্বামী, আঁর নবীর জামাতা, জিয়র জামাই ন বা? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, বেলায়েতর সম্রাট, আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা, এলমর শহরর দরজা। মৌলা আলীরে লইয়েনে ইহুদি অলে কি গরের? সমালোচনা গরের। এমন সমত মৌলা আলীর হতা যেত্তে চলের, আতিক্কা উগ্গা মুসলমান, গরিব মানুষ মুসলমান, সায়েল, সায়েল মানে খুজি আজি চলে দেরি মাইনষত্তুন। উগ্গা মুসলমান ইহুদি অলর ইয়ান্দি যাই, এক্কা গরি কিছু চাইয়ো ভাই, আর এক্কা কিছু দঅ না, হইয়্যে না ন হইয়্যে দি? ইয়ান্দি যেত্তে গেইয়্যে, তহন তার ইন আল্লাহর পক্ষত্তুন দেয়া। কারণ মৌলা আলীরে কি গরের ইতারা? ইবা যাইয়েনে আল্লাহর হুকুম ইবা যাই কি খুঁইজ্জে? অবে আর এক্কা কি গরো? সহযোগিতা গরো। এন হইয়ার, হইয়ার ন ফারি। উয়ারে উয়ারে আর এক্কা কিছু দঅ না। আঁই বোকা মানুষ, আঁত্তু খিদা লাইগ্যে। ইহুদি অলে ঠাট্টা উড়াইয়েনে হঅদ্দে, তুই তো হডে মুহাম্মদর দ্বীনর উঅরে আছস, নাউজুবিল্লাহ হঅ না। তুঁই কিয়র উঅরে আছো? দ্বীন ইসলামর উঅরে আছো, আল্লাহ, আল্লাহর রসুলর, তুঁই মুহাম্মদ দে মুহাম্মদর খোদার ধর্মর উঅরে আছো দে, হনে হঅর দে? এহুদি অলে। এন হইয়েনে হঅদে, এক্কান হাজ গরো, আঁরা তোঁয়ারে কিছু ন দিয়ুম। তুঁই এক্কা গরি তোঁয়ারার বেলায়েতর সম্রাট কদ্দুয়া, মৌলা আলী হঅদে ইবা আইয়ের, ইবাত্তুন খুঁজো, ইবা দিবো তোঁয়ারে। ইতারা এদ্দুর হতা ইয়ান হইতে বলে মৌলা আলী বলে গলি বাইয়েনে কি গরের? মদিনা শরীফর বাজারর ইক্কা আইয়ের। ইবাত্তুন খুঁজো গই যেত্তে হইয়ে, আর কিছু ন গরে মুসলমান ইবা। আস্তে গরি মৌলা আলী রাদিয়াল্লাহু তাআলা আনহুর ইক্কা গিয়ে। যাইয়েনে হুজুররে হঅদে, হুজুর, আঁরে এক্কান কিছু দঅ। ইবা এনে বেলায়েতর সম্রাট ন। ইবা ইক্কাত্তুন আঁড়ি আইলে ইহুদি অলে কি হঅর ন হঅর বেইন দেখের নে ন দেখের? ইতারার মনত কি আছে দেখে, জানে নে ন জানে? শেখ হযরতে মৌলা আলী রাদিয়াল্লাহু তাআলা দেরি ন গরে। হঅদে ইক্কা আজিয়া তো মান সম্মান ডুবাবি তুই। আসলে এই মুহূর্তে হযরত আলীর আতর মাঝে কিছু ন আছিল। হনে টিয়া ফইসা? তে ইবা যেত্তে ফরগি গই, ফাটাইয়ে দে হনে? ইহুদি অলে। এন তো ইহুদি অলে আলাপ গরের দে হারে লইয়েনে? মৌলা আলীরে লইয়েনে সমালোচনা গরের। অবা, আঁই কিল্লা হইদ্দে হইতারন না? ওলি অলর, সাহাবি অলর সমালোচনা গরন ইহুদি নাসারার হাম। কিয়া? 15 নম্বর কিয়ামতর আলামত হইয়ে দে, এই যুগর আখেরি জমানার উম্মত অলে সাহাবি অলর, তাবি অলর, তবা তাবি অলর, ইমাম অলর, ওলি অলর, গৌস কুতুব অলর সমালোচনা গরিবো। গরের নে ন গরের? খাজা সাবর হতা অইলে দোয়ানর খাজা হঅর, গৌস আজম হইলে গৌসিয়া হইলে তেসরার দা আছে না নাই? উনর হন অবস্থাত কুত্তা মরে ফান মরি গই দে চাইগো। আঁরার লই বাজি, ফিরর লই মস্কারি, ওলি অলর লই বেয়াদবি। অ ভাইয়ল, এই মুসলমান ইবা মৌলা আলী এন্দি গেইয়ে, হুজুর আঁরে কিছু দঅন বলে। অনত্তু চাইতে হই, মৌলা আলী দেরি ন গরে। অবুক অবুক, এহন কি দিত্তারি, তুরি নইলে তো মান সম্মান এব্বে যাইবোই। ইহুদি অলে আরো মজা গরিবো। হঅদে তোরাত্তান টান। সুবহানাল্লাহ হঅ না। তোরাত্তান টান। امدد يمينك। তোরাত্তান এক্কা গরি কি গরো? তোঁয়ার আত্তান টানি দঅ, উমদুদ ন। উমদুদ হইয়ে দে নয়? না, তোঁয়ার আত্তান কি গরো? এক্কান গরি টানি দঅ। ابسط يدك، ابسط। তোঁয়ার আত্তান কি গরি দঅ এন গরি? এক্কা বিছাই দঅ এন গরি। এন গরি তো বিছাই দিয়া, দিয়া। মৌলা আলী বলে এক রেওয়ায়েতে আছে দে, ফাঁচবার আঁর নবীর উঅর দুরূদ শরীফ ফরি গিয়ে। ফরিয়েনে বলে দেরি ন গরে। মুসলমানর ইবার আতর মাঝে উগ্গুয়া ফু দিয়ে। কি দিয়ে দে এক্কা মাতো না? ফু দিয়ে, ফু দিয়েনে হঅদে এবার আত্তান বান্দিয়েনে যঅ গই, ডঁর গরি ফরন সুবহানাল্লাহ। আত বান্দিয়েনে আস্তে গরি যেত্তে যার গই বলে, মুসলমান যিবা কাঙ্গাল, যিবা ভিক্ষুক, ইবা হঅদে আঁর মুডর ভিতরে কি হদিন বাজের ফাঁ ফাঁ গেলার। ওই সাকিনা মাতেকা, আঁর মুডর ভিতরে কি বাজের ফাঁ ফাঁ গেলার। মুড মারার মাঝে যঅ গই হইয়া যার গই আর ইহুদি উনে বেইন তমাশা বেইন চাইর। যিবার সমালোচনা গরগি ইবা কি দিত্তারে চাই। নবীত্তু দিবার ক্ষমতা এডাম আছে বুলি হঅর, নবীর গোলাম অলত্তু, সাহাবি অলত্তু দিবার হেডাম আছে বুলি হঅর। আজিয়া দেহা যাইবো এই দুশমন অলে হঅর দে। ইস মুসলমান ইবা যেত্তে রওয়ানা দিয়ে, ইহুদি উনে হঅদে ইক্কা ইক্কা আছে, তোঁয়ারে কি দিয়ে এক্কা গরি চাই। যাইয়েনে বলে দেরি ন গরে আত এন গরি মুঠ খুইল্লা দেখের দে, এডে ভিতরে 500 স্বর্ণ মুদ্রা। হউয়া স্বর্ণ মুদ্রা? উগ্গুয়া স্বর্ণ মুদ্রা কুটি টিয়া দি কিনা ন যাইবো। 500 স্বর্ণ মুদ্রা আতর মাঝে। ইহুদি বন বেদা ফরিয়ে। আবার নবীত্তু, নবীর আওলাদ, নবীর সাহাবিত্তুন টিয়া জমাই রাআ ন ফরে, স্বর্ণ চাঁদি জমাই রাআ ন ফরে। ইতারা ফু দিলো, মদিনাওয়ালা নবীর দুরুদ ফইল্লো, এই দুরুদর ভিতর দি মুক্তা ঝরে। ওয়ারে ওয়ারে বাজারত বইয়েনে সমালোচনা গরের দে ইহুদিউন। দৌড়ি আইয়েনে মৌলা আলীর কদমত ঝুঁকি ফরি, আঁরারে এক্কা কলমা শরীফ ফরাই দিয়ন। মৌলা আলীর শান যদি এদ্দুর অয়, ইবা যিবার গোলামি গরের ইবার শান হদ্দুর? আঁরারে এক্কা কলমা শরীফ ফরাই দন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জোরে জোরে বলুন সুবহানাল্লাহ। আল্লাহ আমাদেরকে বুঝার তৌফিক দান করুক, আমিন। সুতরাং আপনারা আজ থেকে সংশোধন হয়ে যান, এই 15টি কাজ থেকে বিরত থাকবেন। ইন বেন অপরাধ, ঠিক কিনা মাতো না? ইন চলমান তাইলে সমাজর মাঝে ভালা মাইনষরে মূল্যায়ন গরিবেন, ঠিক কিনা মাতো না? রেন্ডিয়া মাইয়াফুয়া দি গান বাজনা গরন বন্ধ গরন, মদ খা বন্ধ গরন, সুদ খা বন্ধ গরন, ফর্দার বাইরে চলন বন্ধ গরন, মাইয়াফুয়ার স্বামীর কথা মোতাবেক চলন, দেইবা যে সমাজ সুন্দর গরি চলের, আল্লাহর রহমত আইয়ের। ইন কিয়ামতর আগদি গুরা গুরা আলামত ইন দেহা যাইবো। বড় আলামতর হতা আর দিন আইলে হইয়ুম, বড় আলামতর ভিতরে এক্কান অইলদে ঈসা আলাইহিস সালাম আসমানত্তুন লামিবো। আর এক্কান দজ্জাল লামিবো, দজ্জাল আইবো, ইয়াজুজ মাজুজ আইবো। ঈসা আলাইহিস সালামর আতর মাঝে দজ্জালর মউত আইবো। ঠিক কিনা মাতো না বা? দজ্জালরে কতল গরিবো। যাই হোক, আল্লাহ আখেরি জমানাত অইলে আঁরার নাতি ফুতি 14 গুষ্টি যারা ভবিষ্যৎ প্রজন্ম আইবো, তারারে এই দজ্জালত্তুন হামলাত্তুন আল্লাহ তারার হেফাজত গরিবো। আমিন হও না। পরিশেষে আপনাদের সুস্বাস্থ্য কামনা করছি। আমার নবীকে একটু বরকতান, ফয়ুজাত বরকত হাসিলের উদ্দেশ্যে আমার নবীকে একটু মুহাব্বতের সালাম দিই। ইয়া নবী। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. خذ بلطفك يا إلهي من له زاد قليل، مفلسا بصدق آتي عند بابك يا جليل. أنت شافي أنت كافي في مهمات الأمور. أنت ربي أنت حسبي أنت لي نعم الوكيل. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মাওলায়ে করিম, গভীর রজনী আল্লাহ, আল্লাহ আমি গুনাহগার। আনোয়ারা থানার অন্তর্গত পশ্চিম বরুমছড়া গাউসিয়া মিলাদ কমিটির ব্যবস্থাপনায় আজকের এই 28তম সুন্নি সম্মেলনে আমি গুনাহগার হাক্কানি রব্বানি ওলামায়ে কেরাম, হুফফাজে এজাম, বিশেষ করে অত্র সংগঠনের সভাপতি, আজকের মাহফিলের সভাপতি, বিশেষ অতিথি সহ আমন্ত্রিত মেহমানদেরকে নিয়ে, ওলামায়ে কেরামদেরকে নিয়ে, আল্লাহ, এলাকার মুরব্বী সমাজ, নওজোয়ান ভাইদেরকে নিয়ে, পর্দানশীন মা বোনদেরকে নিয়ে, মাদ্রাসা কলেজ ইউনিভার্সিটির ছাত্র ভাইদেরকে নিয়ে, আল্লাহ, গভীর রজনীতে তোমার দরবারে, শাহী দরবারে দুইটা ভিক্ষার হাত টানলাম। ইলাহাল আলামিন, এ পর্যন্ত যা কোরআন সুন্নাহ আলোক আলোচনা হয়েছে, যা জিকির আজকার তসবিহ তেলাওয়াত হয়েছে, মিলাদ কিয়াম হয়েছে, ভুল ত্রুটি ক্ষমা করে আল্লাহ, তোমার শাহী দরবারে কবুল করে নাও। আয় আল্লাহ, বাবা আদম থেকে জারুল্লাহ পর্যন্ত তামাম আম্বিয়া কেরামের দরবারে পৌঁছে দাও। পেয়ারা মাহবুব নবীর সোনার মদিনায় আমাদের সালাতু সালাম মিলাদ কিয়ামের হাদিয়া পৌঁছে দাও। সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, আইম্মায়ে শরীয়ত, আইম্মায়ে তরিকত, বিল খুসুস শুহাদায়ে কারবালা, শুহাদায়ে খন্দক রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনের দরবারে পৌঁছে দাও। শাহেনশাহে বাগদাদের দরবারে পৌঁছে দাও। আমার গরিবের দরবারে পৌঁছে দাও। হযরত ওসমান হারুনি রহমতের দরবারে পৌঁছে দাও। মাহবুব নিজামুদ্দিন আলী কুতুবুদ্দিন বখতিয়ার কাকি আলাইহির রহমার দরবারে পৌঁছে দাও। হযরতে মখদুম সুমরানির দরবারে পৌঁছে দাও। শেখ বাহাউদ্দিন জকরিয়া মুলতানির দরবারে পৌঁছে দাও। সৈয়দ কবিরুদ্দিন দরিয়ায়ে দুলার দরবারে পৌঁছে দাও। ওয়াইসুল করনী ফানাফি রসুল হযরত ওয়াইসুল করনী রহমতের দরবারে পৌঁছে দাও। হযরত বায়েজিদ বুস্তামি, হযরত আবুল কাসেম খেরকানি রহমতের দরবারে পৌঁছে দাও। মাওলা, বিল খুসুস আলা হযরতের দরবারে পৌঁছে দাও, সাইয়্যেদ সিকোটের দরবারে পৌঁছে দাও, মুর্শিদ হুজুরের দরবারে পৌঁছে দাও। আয় আল্লাহ, খাস করে, বিশেষ করে, আয় আল্লাহ, মওজুদা হুজুর কেবলার হায়াতে বরকত দান করো মাওলা। আয় আল্লাহ, খাস করে চট্টগ্রাম বড় আউলিয়া, শাহ আমানত, শাহ বদর, শাহ সানাউলিয়া, মুসনাউলিয়া, ইয়াসিন আউলিয়া, আমিরুল আউলিয়া, গৌসে মাইজভান্ডারীর দরবারে পৌঁছে দাও। ফানাফির রসুল সানি ওয়াইসুল করনী শেরে বাঙ্গাল আল্লামা আজিজুল হক কাদেরী রহমতুল্লাহ দরবারে পৌঁছে দাও। আয় আল্লাহ, সুন্নাবারে বড় কেবলার দরবারে পৌঁছে দাও। আলী শাহর দরবারে পৌঁছাই দাও আল্লাহ। আমার গৌস মুক্তার মালেক শাহ হুজুরের দরবারে পৌঁছাই দাও আল্লাহ। সারা পৃথিবীর তামাম আউলিয়া কেরাম, আবদাল, নুজাবা, নুকাবা, আসফিয়া, মুমিন, মুমিনা, মুসলিমিন, মুসলিমাতের রুহ পাকে পৌঁছে দাও। আয় আল্লাহ, বিশেষ করে আমাদের মেহেরবান মা, বাবা, দাদা, দাদি, নানা, নানি, আত্মীয় স্বজন, এলাকাবাসী যারা ইহকাল ত্যাগ করে পরকালে চলে গেছে অন্ধকার কবরে। আল্লাহ, অনেকের মা নাই, বাবা নাই, যাদের মা নাই, বাপ নাই, সে জানে মা বাপ কত বড় নিয়ামত। আল্লাহ, আমাদের মধ্যে যারা মাকে হারিয়েছে, বাবাকে হারিয়েছে, আল্লাহ, তুমি তাদের কবরকে জান্নাতের বাগিচা বানিয়ে দাও। আল্লাহ, যারা মা বাবাকে হারিয়েছে, তাদের মা বাবার গুনাহ মাফ করে দাও, তাদের কবরকে জান্নাতের বাগিচা বানিয়ে দাও, তাদেরকে হায়াতে তৈয়বা দান করো আল্লাহ। আমাদের আব্বা আম্মা যারা জীবিত আছে, তাদেরকে হায়াতে তৈয়বা দান করো আল্লাহ। অসুস্থ থাকলে শেফা দান করো আল্লাহ। আয় আল্লাহ, বিশেষ করে প্রবাসী ভাইদের ফরিয়াদকে তুমি কবুল করো আল্লাহ। আজকের মাহফিল যারা লাইভের মাধ্যমে দেখতেছেন, দোয়া করতেছেন, আল্লাহ, তুমি তাদের ফরিয়াদকে কবুল করো আল্লাহ। তাদের দিলের আশা, মনের আশা পূর্ণ করে দাও। পৃথিবীর যে প্রান্ত থেকে দেখছে আল্লাহ, প্রত্যেকের ফরিয়াদকে কবুল করো, দিলের আশা, মনের আশা পূর্ণ করে দাও আল্লাহ। ইলাহিল আলামিন, আয় আল্লাহ, তাদের প্রবাস জীবন ভালো করে দাও। তারা আজকের মাহফিলে অনেক টাকা পয়সা দিয়ে সহযোগিতা করেছেন। বরুমছড়ার প্রবাসী ভাইয়েরা, আল্লাহ, তুমি তাদেরকে আমনে সালামতে রাখো, কফিল আরবাবের সাথে মুআমালা লেনদেন ভালো করে দাও। আয় আল্লাহ, বিশেষ করে উলামায়ে আহলে সুন্নাত যারা আমার সাথে হাত তুলেছেন, প্রত্যেকের ফরিয়াদ কবুল করো আল্লাহ। তাদের দ্বীনি খেদমতকে কবুল করো। এই সংগঠনের ভাইদেরকে কবুল করো আল্লাহ। এই সংগঠনের মা বাবার গুনাহ মাফ করে দাও, দাদা দাদি নানা নানির গুনাহ মাফ করে দাও আল্লাহ। খাস করে এই এলাকার যত কবরস্থান আছে, আমাদের আত্মীয় স্বজন যারা শায়িত আছেন, প্রত্যেকের কবরে কবরে পৌঁছে দাও। মা বোনদের গুনাহ খাতা মাফ করে দাও। মা বোনদেরকে স্বামীর অনুগত বানিয়ে দাও আল্লাহ। আয় আল্লাহ, শ্বশুর শাশুড়ির খেদমত করার তৌফিক দান করো, তাদের কথা মোতাবেক চলার তৌফিক দান করো আল্লাহ। আমাদের মা বোনদেরকে বেয়াদবি থেকে হেফাজত করো আল্লাহ। এই এলাকার উপর তোমার খাস রহমত নাজিল করো আল্লাহ। এই এলাকার সর্বস্তরের সুন্নি ভাইয়েরা এই মাহফিলে সহযোগিতা করেছেন, প্রত্যেকের শিরকতকে তুমি কবুল করো আল্লাহ। যে আশায় সহযোগিতা করেছেন, তাদের আশা আকাঙ্ক্ষা পূর্ণ করে দাও। প্রত্যেকের মাকাসিদে হাসানাকে পূর্ণ করে দাও। প্রত্যেকের ব্যবসা বাণিজ্যের মধ্যে বরকত দান করো আল্লাহ। যারা অভাবী, অভাব দূর করে দাও আল্লাহ। যাদের কর্ম নেই, কর্মের ব্যবস্থা করে দাও আল্লাহ। যাদের চাকরি আছে, প্রমোশন দান করো আল্লাহ। আয় আল্লাহ, পুরা নুয়ারানো বাংলাদেশের উপর তোমার খাস রহমত নাজিল করো আল্লাহ। বাংলাদেশকে বিশৃঙ্খলা, মারামারি, হানাহানি থেকে বাঙালিকে হেফাজত করো আল্লাহ। আমাদের অন্তর থেকে হিংসা বিদ্বেষ দূর করে দাও আল্লাহ। আজকের খাজা গরিবে নওয়াজের ফাতিহা শরীফ, ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহ, ফাতিহা ইয়াজদম সহ আল্লাহ, এলাকার মরহুমিন মরহুমাতের ইসালে সওয়াবের নিয়তে ফাতিহা শরীফ হয়েছে। আল্লাহ, তুমি এগুলো কবুল করে নাও। আগামী বছর এটা 29তম হবে, প্রায় তিন যুগের কাছাকাছি চলে যাচ্ছে আল্লাহ। এই মাহফিল যেন কিয়ামত পর্যন্ত চালিয়ে যেতে পারি, সে তৌফিক দান করো আল্লাহ। আজকে যার বাড়িতে খাওয়া দাওয়া হয়েছে আল্লাহ, ওলামায়ে কেরামদেরকে অনেক মেহমানদারি করেছেন আল্লাহ, কার বাড়ি হবে? কানা হে দেখার মাঝে কিয়া কেন ন জানে গিয়ে? মোহাম্মদ ইলিয়াস সাহেবের বাড়িতে আল্লাহ যত মেহমান নওয়াজি হয়েছে, মেহমান নওয়াজিকে কবুল করো আল্লাহ। আল্লাহ, আজকের সবার এই ত্যাগকে আল্লাহ তুমি কবুল করো আল্লাহ। প্রত্যেকের আন্তরিকতাকে কবুল করো আল্লাহ। আমাদের হাজিরিকে কবুল করো আল্লাহ। আমাদের অন্তর থেকে হিংসা বিদ্বেষ ফখর দূর করে দাও আল্লাহ। এলাকাবাসীকে আল্লাহ সবাইকে মিলেমিশে থাকার তৌফিক দান করো আল্লাহ। মা বোনদেরকে পর্দানশীন বানিয়ে দাও, ছাত্র ভাইদেরকে ভালো রেজাল্ট করার তৌফিক দান করো আল্লাহ। আগামীতে ঠিকভাবে যেন লেখাপড়া করতে পারে, লেখাপড়া করে আলেম জ্ঞানী গুণী হয়ে মিল্লাত মাযহাবের এলাকার খেদমত করার তৌফিক দান করো আল্লাহ। আখেরি ফরিয়াদ, আয় আল্লাহ, আমাদের মধ্যে যারা বিপদ আছে আল্লাহ, তাদের বিপদ থেকে রেহাই দাও আল্লাহ। যারা মামলা মোকদ্দমা জড়িত, তাদের বেকসুর খালাসির ব্যবস্থা করে দাও আল্লাহ। আয় আল্লাহ, বিশেষ করে আল্লাহ, এই এলাকার সর্দার জনাব মাওলানা এস এম শাহজাহান চৌধুরী সাহেব, আয় আল্লাহ, মোমবাতি প্রতীকে প্রার্থী হয়ে আহলে সুন্নাত ওয়াল জামাতের পক্ষ থেকে আল্লাহ, আল্লাহ নির্বাচন করতেছেন আল্লাহ। আল্লাহ, তুমি তাকে আজিমুশশান কামিয়াবি দান করো আল্লাহ। সংসদের মধ্যে আল্লাহ, পার্লামেন্টে যেন আল্লাহ নারায়ে তাকবীর, নারায়ে রিসালাতের স্লোগান তুলতে পারে আল্লাহ। সুন্নিয়তের পক্ষে কথা বলার জন্য, সুন্নিয়তের খেদমত করার জন্য তৌফিক দান করো আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, আমাদের পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান। মক্কা শরীফ, মদিনা শরীফ জিয়ারত নসিব করো মাওলা। আরো অনেক ভাইরা দোয়া চেয়েছেন, প্রত্যেকের হকের মধ্যে দোয়া কবুল করো আল্লাহ। আখেরি ফরিয়াদ, সাকরাতের বিছানায় দিদারে মুস্তাফা দিও আল্লাহ। बिगड़ी हुई बनती है हर बात मदीने में, ग़मख़्वारे मोहम्मद की है ज़ात मदीने में, ग़मख़्वारे मोहम्मद की है ज़ात मदीने में। वो दिन कब आएगी, वो रात भी आएगी, दिन गुज़ारूँ मक्के में और रात मदीने में, न छूटे हाथ से दामन तुम्हारा या रसूलल्लाह, न छूटे हाथ से दामन तुम्हारा या रसूलल्लाह, हमेशा ये रहे क़ायम सहारा या रसूलल्लाह। آمين آمين بحرمة سيد المرسلين، واجعل آخر كلامنا عند سكرة الموت شهادة لا إله إلا الله محمد رسول الله. میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.